চোখ, হান, কলব, ইন বেশি বড় নিয়ামত, বেশি বড় নিয়ামত। চোখ নাই দে ইবাত্তুন যাইয়েরে চোখওয়ালা মাইনষে ফুছ গরি চঅনা। ইবা হন্দিল্লা অবস্থার মাঝে আছে দে ইয়ান ইয়া বুঝিত ফারিবান। অনত্তুন চোখ থাকিয়রে চোখর কদর ন বুঝিতো লাইগ্গন দে। চোখ নাই দে মানুষ ইবারে ইয়ন যাই ফুছ গরো গই, ও ভাই, অনত্তুন দুনিয়ার পৃথিবীর মাঝে হন জিনিসানর বেশি আগ্রহ? এন হইলে মানুষ ইবা হইবো দে, দুনিয়ার মাঝে আঁত্তুন যা সম্পদ আছে বেগ্গুন এক্কা ল। ও ভাই, তোঁয়াত্তু উগ্গা চোখ আঁরে দঅ না, আঁত্তু উগ্গা দুনিয়া চাইবল্লা আরজু লাগে দে। এন হই সম্পদ বেগ্গুন দি অনত্তু উগ্গা চোখ চাইবো দে, দিবান না অনে? ন দিবান। এই চোখ আল্লাহ আঁই অনরে দিয়ে দে। চোখ ইন কুরআন শরীফর মাঝে লাগাই দঅ। চোখ ইন মসজিদত আইয়রে, মসজিদর মেহরাবত ইমামর ফিছনে নমাজ ফরিয়রে, সইদার জাগার উজু চাই চাই লাগাই দঅ। কিয়ামতর ময়দানত চোখ ইনে আঁই অনল্লাই জন্নত যাইবল্লা রাস্তা গরি দিবো, আলহামদুলিল্লাহ। এ হতাল্লাই জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, এ তাঁইয়ে হানে ফুইন্নি। বনি ইসরাইলর জমানাত তিন্নুয়া মানুষ আছিল। নেয়ামতর শুকরিয়া আদায় গরির কি ন গরির চিন্তা গরি চঅয়া। হউয়া মানুষ আছিল দে? উগ্গুয়া মাইনষত্তুন মাথার মাঝে চুল ন আছিল, ইবারে কি হয়? আর উগ্গুয়া মানুষ গার মাঝে সাদা সাদা দাগ অই যাগই দে উয়া, ইবারে কি হয়? হউয়া। আর উগ্গুয়া মানুষ হিবাত্তিন চোখ নাই, ইবারে কি হয়? হউয়া মানুষ। আবার হাজিরি দন, 1 নম্বরর মাঝে মানুষ হন্নুয়া, 2 নম্বরর মাঝে কুরুশওয়ালা, 3 নম্বরর মাঝে চোখ ছাড়া আঁডা। এ তিন্নুয়া মানুষ যদি মিলিয়রে আল্লাহর যদি কেস গইত্তো চা, গরি ফারিবো না? এলাকার মাঝে বেগ্গুনরে চোখ দিয়স, মালিক, আঁরে কেন ন দস? আঁর বন্ধু বান্ধব বেগ্গুনরে সুস্থ বানাইয়স, আঁরে কিয়ল্লাই কুরুশা বানাইয়স? আঁর বউ ফুয়াইন বেগ্গুনরে চুলওয়ালা বানাইয়স, আঁরে কিয়ল্লা চুল ছাড়া বানাইয়স? হইত ফারিবো না? মালিকর দরবারত আঁই অনে দরখাস্ত ন গরি, মাথার মাঝে চুল আনি দিয়ে দে ইবা হন? হন আনি দিয়ে? আঁই অনরে দরখাস্ত ছাড়া এ সুন্দর দুটি চোখর ব্যবস্থা গরি দিয়ে দে ইয়া মালিক। ন মাতে? আল্লাহ। আঁই অনরে শরীল্লান এ সুন্দর মজবুতর সাথে বানাই দিয়ে দে। যইক্কা যাইতো চাই ইক্কা যাইত ফারি, নেইট্টো চাইলে নেড়িত ফারি, আঁইট্টো চাইলে আঁড়িত ফারি, হইতো চাইলে হইত ফারি, যিয়ান লইতো চাই ইয়ান লইত ফারি, ইন্দিল্লা মজবুত শরীল বানাই দে ইয়া হন? আল্লাহ। আল্লাহ আঁই অনরে দিয়ে, উইতারারে ন দে, তারাত্তু কেন লাইবো বই? হনিক্কা আঁই যদি অনরে উগ্গুয়া ঘুষা মারি, চঅ না, ঘুষা মারি যদি উগ্গুয়া দাঁত ফরি যাগই, মানুষ ইবারে অনে রাখিবান না? ইবাল্লাই হত জাগাত বিচার দিবান, যেদ্দুর ফারন এদ্দুর, অনর তৌফিক অনুযায়ী হিবার বিচারল্লাই ন দুরিবান? কিন্তু আল্লাহ চুল ন দে দে মানুষ ইবা, বেগ্গুনরে দিয়স, আঁরে কেন ন দস, এন হইবার মতো আঁই অনত্তুন সুযোগ আছে না ভাই? আছে না? নাই। আল্লাহ বেগ্গুনরে ঠেং দিয়স, আঁরে কা ঠেং ন দস, এন হইবার মতো সুযোগ আছে না? নাই। তইলে আঁই অনত্তুন ঠেং ফাইয়রে কেন গরা ফরিবো, চুল ফাইয়রে কেন গরা ফরিবো, চোখ ফাইয়রে কেন গরা ফরিবো? আল্লাহ ওয়াহদাহু লা শারীকা লাহুর দরবারত সর্বদা 24টি ঘন্টা মালিকর দরবারর মাঝে প্রার্থনা গরা ফরিবো কি ন ফরিবো? শুকরিয়া গরা ন ফরিবো? আল্লাহ। এ তিন্নো মানষরে বলে আল্লাহ ফরীক্ষা গরিবাল্লাই একদিন না জিবরিল আলাইহিস সালাতু ওয়াস সালামরে ফাটাইয়ে। সর্বপ্রথম আইয়েরে ফোঁইছে গিয়ে কুরুশ্যার ইয়ত। কুরুশ্যা হাক্কুরে হদ্দে, "ও ভাই, কেন আছস? কেন আছস?" হদ্দে না। আঁরে আঁত্তুন আয়না ধরি চাইলে, আঁরে আঁত্তুন দেইতো মন ন হয়। কেন আছস ফুছার গরেদ্দে? তোত্তুন হত গেত্তে লইয়ে এডা? কুরুশ্যাওয়ালাত্তুন হনদিন গম লাইবো না? ইতার নাম যদি সুইতুজন রাখিলিও, মাইনষে ইবারে সুইতুজন হই ডাকিবো না? কি হইবো দে? কুরুশ্যা হনো হনিক্কা নাম রাইক্কে না হনো? ওয়াইন মালিকর কেন হক আদায় ন গরত। আল্লাহ ওয়াহদাহু লা শারীকা লাহু কিন্তু তারা তিনজনরে ফরীক্ষা গরিবল্লাই ফাটাইয়ে দে হারে? জিবরিল আলাইহিস সালাতু ওয়াস সালামরে যেত্তত ফাটাইয়ে, فأراد الله أن يبتليهم فبعث الله إليهم ملكا. ফেরেশতা ফাটাইয়ে। ফেরেশতা ফাটানর ফরে ফেরেশতা আইয়েরে কুরুশ শাহরে হদ্দে, ও ভাই, অনত্তুন দুনিয়ার পৃথিবী ইয়ানর মাঝে হন জিনিসানর বেশি মহব্বত এক্কা হঅনা, হন জিনিসান তুঁই চঅ এক্কা হঅনা। এন যেত্তত হইয়ে, কুরুশ শাহ হদ্দে, আঁত্তুন বউ ন লার, ফুয়াইন ন লার, দুনিয়াও ন লার, টিঁয়াও ন লার, সম্পদ ন লার, ক্ষমতাও ন লার। ও ভাই, এক্কান হাজ গরি দি ফাইল্লে, মনে গইজ্জুম দে পৃথিবী ইয়ানর মাঝে আঁত্তু আরা শান্তি আর হনিকিয়ে নাই। ইয়ান কি হন চাই? আঁর গার মাঝে এক্কান অসুখ আছে দিয়া, মানুষ অলে দেখিলে ও ভাই, বউয়ে ফইজ্জন্ত আঁর ইক্কা চাই চাই গালত আত দিয়েরে চিন্তা গরে। এনকেন জামাই উগ্গা ফাইলাম দিয়া। আঁত্তু দেইতে মনে হদ্দে হদ্দে মা ভাইয়ে এহন বইতে বলা জুরি গরি দিয়ে দিয়া, আঁই তুঁই ইল্লা দে হই ন ফারি। নাকি তুঁই তালাক দি ফেলাইবা হঅ চাই? হদ্দে ভাই, ফত্তিদিন তালাক খুঁজে দে বউয়ে আঁত্তিন। কিয়ল্লা হন চাই? ও ভাইয়াইন, ও ভাইয়াইন, চিন্তা গরি চঅ। কুরুশান যদি আঁত্তুন বারা অই যাগই দে, পৃথিবীর মাঝে আঁত্তু আরা শান্তি, আল্লাহর হাছে সইদা ফরি থাইক্কুম দে, আর কিচ্ছু ন গইজ্জুম। সইদা ফরি ফরি 24টি ঘন্টা শেষ গরি ফেলাইয়ুম। মালিকর হাছে প্রার্থনা গইজ্জুম দে এক্কান অসুখ লই দিবল্লাই। কি অসুখ হন না? কুরুশ। হদুন মাইনষত্তুন ডায়াবেটিস আছে, হদুন মাইনষত্তুন প্রেশার আছে, হদুন মানুষ অলরে অপারেশন দিয়া ফরের, কিন্তু না, আঁই অনত্তুন ডায়াবেটিস নাই, প্রেশার নাই, অপারেশনও দিয়া ন ফরের, চোগত্তুন পাওয়ার ন হমে, না ফাঙ নয়। ফাও দিয়ে, ইন বেগ্গুন দিয়ে দে মালিকর দরবারত, আঁই অনত্তুন শুকরিয়া আদায় গরা ফরিবো কি ন ফরিবো? হারে মানব, দুনিয়ার পৃথিবীত ইনসানত্তু আরা নিমকহারামি আর হনো কওম নাই, আর হনো প্রাণী পৃথিবীর মাঝে আল্লাহ সৃষ্টি ন গরে। মানব জাতি আল্লাহর নাশুকরিয়া গরে বেশি। إن الإنسان لربه لكنود. আল্লাহ হদ্দে ইনসান জাতিত্তু আরো নাশুকুর দুনিয়ার পৃথিবীত হনো প্রাণী নাই। ইনসান জাতি হি বেশি নাশুকরিয়া গরে। নাশুকরিয়া গরির কি ন গরি চিন্তা গরি চঅ না। উগ্গুয়া মাইয়াফুয়া যদি চোখ সামান্য টেরা অইয়ে দে অয়, এ মাইয়াফুয়ারে হনোদিন বিয়া দিবার সুযোগ অয় নে? আমাতুয়া এলাকাবাসী টেরা গইজ্জে দে না, মা বাফে টেরা গইজ্জে দে না, নয়। আল্লায়ে ফরীক্ষা গইজ্জে দে, সুজা চোখরে এক্কিনি গরি বেঁহা গরি দিয়ে দে ইয়ানল্লাই। দুনিয়ার পৃথিবী বেগ্গুনে আই আইয়েরে মাথা লুতি ফা ফইজ্জন্ত ভাই, লাম্বা লহর, বেশি সুন্দর। ও ভাই, টিঁয়া ফইসা ফুরাইয়া, সম্মান, ও ভাই, যেভাবে গইজ্জে এরিয়া, এ হতা বেগ্গুন হইতই, ও ভাই, সামান্য এক্কান জিনিসর লাই ন হারে দে ইয়ান কি? চোখ এক্কিনি গরি কি দি? টেরা দি। তইলে চোখ টেরা নাই দে মাইয়াফুয়া অলত্তিন আল্লাহর শুকরিয়া আদায় গরা ফরিবো কি ন ফরিবো? আল্লাহর শুকরিয়া মানি, গইট্টার উগ্গুয়া হানত লইয়েরে, বাইর অইয়েরে, চঁরি যনগই বিয়ানে 8টায়, রাইতর 12টায় বাড়ির মাঝে ঢুকনে নয়। আল্লাহর দরবারত নমাজ ফরি ফরি, কুরআন ফরি ফরি দোয়া গরো না, মালিক, অনে আঁরে এনকেন সুন্দর বানাই ফাইজ্জন, আলহামদুলিল্লাহ। সামান্য উগ্গুয়া মাইয়াফুয়া হালা অদ্দে ইয়ানল্লাই মা বাফর চোগর ফানি টলমল অই যার গই দে ননে, হদুন টিঁয়া খরচ গরিবল্লাই বুলি ব্যবস্থা লওয়া ফরে দে ননে। মাইয়াফুয়াত্তিন দিনে রাইতে হানানি বাদে আর কিচ্ছু ন থাকে দে ননে। আল্লাহ, আঁর বান্ধবী অল বেগ্গুনে সুন্দর সুন্দর বানাইয়স, অনে আঁরে এক্কা হালা বানাইয়ো। তইলে যে তারারে সুন্দর বানাইয়ে, হালা ন বানাই, তারাত্তিন আল্লাহর হাছে শুকরিয়া আদায় গরা ফরিবো কি ন ফরিবো? চিন্তা গরি চঅন চাই। আঁই অনরে গার মাঝে, শরীলর মাঝে, বডির মাঝে যদি কুরুশর অসুখ ইয়ান আনি দিতু, তইলে আঁই অনে হনো মিক্কা চাই আল্লাহ আল্লাহ বুলিয়েরে বিরোধিতা গরি ফাইত্তাম ন হনো? ন ফাইত্তাম তো। আর আল্লাহরে হনোদিন আঁরা ন হই নমাজ ফরি ফরি, আল্লাহ, তুই যেত্তর মাঝে আঁরে বানাবি আগামী হালিয়া, তইলে আঁরে কুরুশর অসুক্কান এক্কা ন দিস, এন হইয়ে দে আছে নে? নাই। ন হইয়েরে আল্লাহ আঁরারে এত রহম গরি এত সুন্দর বানাই দিয়ানর লাই মালিকর দরবারত রাইতে রাইত 4টা ফুরি ঘুম যাই, দিনর 12টায় উডন ন ভাইয়াইন। ফুয়াইত্তে আজানর শব্দ ফুনি মসজিদর কুনত উডিয়োরে আল্লাহর দরবারত ফরিয়াদ গরো না। بتا ہم کو تیرے راہ کس طرف ہے، بتا ہم کو تیرے راہ کس طرف ہے، تیرے راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ یہ دنیا غم تو دیتی ہے، شریک غم نہیں ہوتی۔ یہ دنیا غم تو دیتی ہے، شریک غم نہیں ہوتی۔ کسی کو دور جانے سے محبت کم نہیں ہوتی۔ لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ কুরুশ ওয়ালার যাইয়োরে, ও ভাই, দুনিয়ার পৃথিবীত হন জিনিসানরে তোঁয়াত্তু বেশি মহব্বত লাগে হঅ চাই। কুরুশ ওয়ালায়ে কি হইয়্যে? কিচ্ছুর দরহার নাই নি ও ভাই। আঁর গার মাঝে এক্কান চামড়ার মাঝে অসুখ আছে দিয়া, ইয়ান যাইলই অগিয়ই। আঁই 24 ঘন্টা হার দরবারত শুকরিয়া গইজ্জুম দে? আল্লাহর দরবার। হযরতে সালাবা হইয়েরে উগ্গা আল্লাহর নবীর জমানার সাহাবী আছিল। এ সালাবা ইবা বেশি গরিব আছিল, বেশি গরিব আছিল। কেন গরিব আছিল, ইয়ান এক্কিনি গরি ইতিহাস শুনিয়া বাদে বুঝিত ফারিয়ুম অ ভাই। আল্লাহর নবীর ফিছনে ফাঁচ ওয়াক্ত নমাজ ফরিতো। নমাজ ফরিয়োরে সালাম ফিরাই ন দিতো, দুঁরি বলে মসজিদত্তুন বারি যাইতো। আঁই অনে যেন আতিমিক্কা শুক্কুরবারে জুমা ফইত্তো আইলে সাপ্তা টিয়া তো ন আইতাম, মাশাআল্লাহ। আইয়ি না হনো? হাজর মাঝে বিজি থাকি তো আঁরা, মোবাইল উগ্গুয়া আছে, হুজুর, সিগারেটর প্যাকেট উগ্গুয়া থাকে ফকেটর মাঝে। আঁরা বেশি বিজি তো, সিগারেট টানা ফরের, মোবাইল চিবা ফরের, জুয়া খেলা ফরের, লুডু খেলা ফরের। এহন আঁরা বেশি মানুষ হুজুর, মা বাফে ফোন দিলে ফোন রিসিভ গরি ফারন। হানা কি টাইম মতন হাই ন ফারি দে হই ফারন না। মানুষর তুন হাম বাইরে গিয়ে দি। গাইর কওম অলে কি সুন্দর সুন্দর রাস্তা দেহাই দি আঁরা। এ সালাবা ফত্তিদিন নমাজ ফইত্তো দে ফাঁচ ওয়াক্ত নবীর ফিছনে। কিন্তু আল্লাহর নবীর এক্কান নিয়ম আছিল দে, নমাজ ফরিয়োরে সালাম ফিরাই, সুন্নত ফরিয়োরে সাহাবায়ে কেরাম অক্কলরে সামনে লই কিছু মসলা মসলি শিক্ষা দিতো, যেমন তবলিগ ওয়ালায়ে শিক্ষা দে, ইন আল্লাহর নবীর শিক্ষা অ ভাইয়াইন। সময় দিয়োরে এক্কা বইবল্লা চেষ্টা গইজ্জন। কিয়ামতর ময়দানত সামান্য আধা ঘন্টা 10 মিনিট বইস্যন দে ইয়ানল্লাই, لغدوة في سبيل الله أو روحة خير من الدنيا وما فيها। আসমান জমিনত যেদুন জিনিস আছে বেগ্গুন যদি এক সাইডে দন, 10 মিনিট, 5 মিনিট বইয়োরে ফরামর্শ গইজ্জন দে, উমুমি বয়ান ফুইন্নন দে, সলম্বর ফুইন্নন দে ইয়ানত আল্লাহ এদুন সওয়াব দিবো দে, দুনিয়ার পৃথিবী এক সাইডে দিলে ইয়ানর সমান অই ন ফারিবো, আলহামদুলিল্লাহ। হে দুর দাম রাইক্কে। চিন্তা গরি চঅন চাই। আল্লাহর নবীয়ে সাহাবায়ে কেরাম অক্কলরে কেন গইত্তো? নমাজর ফরে সূরা কেরাত, মসলা মসলি ইন শিক্ষা দিতো। কিন্তু বেগ্গুন বইতো দে চা, হনে ন বইতো? নাম ফরাই ফেলাইয়্যে। সালাবা। মনত থাকা ফরিবো। এ সালাবা যেত্তন মাঝে ফত্তিদিন নমাজ ফরি যাগই, আল্লাহর নবীয়ে হনকিয়ত্তুন ফুছ ন গরে, ন হঅ। কিন্তু সাহাবায়ে কেরাম অল হয়েকজন আইয়োরে আল্লাহর নবীর হাঁছে নালিশ গরের, ইয়া রাসূলুল্লাহ, কেমন সাহাবী সালাবা, নমাজর ফরে সালাম ফিরাই ন তরে, দুঁরি যাগই। ইবার হাছে কি ওহি আইয়ে নাকি, জিবরিল আইয়ে নাকি, মসলা মসইল শিক্ষা দিবল্লাই, কুরআনর আয়াত জানিবল্লাই, সূরা কেরাত জানিবল্লাই, হিবাত্তিন বোয়া ন ফইত্তো নে? আল্লাহর নবী হদ্দে, তাই নাকি হদ? এন হই আরেকদিন আল্লাহর নবীয়ে সালাম ফিরাই মতর ফিছা ফিরি চাইয়ে। চাদ্দে হন্নে যারগই? আল্লাহর নবী কিচ্ছু ন হয়। চাদ্দে আবার আসরত্ত মাঝে চাইয়ে, আসরত্ত যারগই। মগরিবত্ত চাইয়ে, মগরিবত্ত যারগই। আল্লাহর নবী এন এন গরি গরি দুই দিন চাইয়রে আর বরদাশ গরি ন ফারে, সালাবারে ডাকের, তুমি এদিকে আসো। সালাবারে ডাকিয়রে হদ্দে, কেন অইয়ে দে? তুমি ফত্তিদিন নামাজ ফরি ফরি যগই কিয়া? সুন্নত ফরো বা ন ফরো, কিন্তু এক্কান মিনিট, 5-7 মিনিট মসজিদত থাইবল্লাই তুমি সুযোগ কেন ন দঅ? এন যেত্তে মাঝে হইয়ে, সালাবা আল্লাহর নবীর সামনে বলে জার জার হানা আরম্ভ গরি দিয়ে, হানা আরম্ভ গরি দিয়ে। অ ভাইয়াইন, আঁরা কেন গরি বাঁচি চিন্তা গরি চঅ। সালাবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁর মনে চাদে পৃথিবী ইয়ানর মাঝে হনো মিক্কা ন যাই। অনর চেহারাগান চাই চাই যেনে জীবনান শেষ গরি ফেলি ফারি। ইয়া রাসূলুল্লাহ, মনে কোয়ালে সমান নয়। আঁই যদি একদিন হাজ ন গরি বাড়ির মাঝে উয়াস থা ফরে, ইয়া রাসূলুল্লাহ, হাত্তা কি আঁর বাড়ির এমন অবস্থা গুজরের দে, আঁই যদি নমাজ ফরিয়রে অনর সামনে 2-4-10 মিনিট বই থাকি, মগরিবর ফরে, আসরর ফরে, তইলে সময় ইয়ানত আসরর সময় যাইতে থাকে দে নইলে 15 মিনিট, 20 মিনিট, আধা ঘন্টার ভিতরে আসরর সময় শেষ অই যাগই, মগরিবর সময় শেষ অই যাগই, ফজরর সময় শেষ অই যাগই। কিন্তু আঁই যঅনর ফরে আঁর বিবিত্তুন নমাজ ফরা ফরে, ইয়া রাসূলুল্লাহ। আল্লাহর নবী হদ্দে, কিয়া তুঁই যঅনর ফরে কা ফরে, তুঁই আইয়নর ফরে ফরি ন ফারে না? সালাবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁরার বাড়ির মাঝে এমন অভাব চলের দে, আঁরা দিনি জনত্তুন এক্কান লুঙ্গি বাদে আর হনকিয়ত্তুন দিয়ার নাই। দিনি জনত্তুন লুঙ্গি হওয়ান? এক্কান লুঙ্গি শুধু। ইয়া রাসূলুল্লাহ, আজানর শব্দ ফুনিয়রে অনর ফিছনে নমাজ ফইত্তে আইতে আঁত্তু 15 মিনিট আঁডা ফরে, 10 মিনিট আঁডা ফরে, 20 মিনিট আঁডা ফরে। তরাতরি আঁর বিবি উয়ারে আঁই গরতর ভিতরে লুকাইরি আঁই লুঙ্গিগান ফরিয়রে তরাতরি অনর ফিছনে নমাজ ফরিবল্লা রেডি অই যাইগই। আঁই যদি নমাজ ফরিয়রে, সুন্নত ফরিয়রে যদি কুরআন হাদিসর হতাবার্তা ফুনিবল্লাই যদি আধা ঘন্টা সময় দি, তইলে আবার আঁত্তুন যাইতে লাইবো দে আধা ঘন্টা। আধা ঘন্টা 1 ঘন্টার ভিতরে নমাজর সময় থাইবো না, ইয়া রাসূলুল্লাহ? আল্লাহর নবী হদ্দে, ন থাইবো। হযরতে সালাবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তুন অনরে ফেলাই যাইবল্লাই মনে হদ্দে ন, অনরে চাই চাই থাইবল্লাই আঁর জীবনান এক্কান আঁই ওয়াকফ গরি দিবল্লাই তৈয়ার আছি। কিন্তু ন ফাইল্লে গইজ্জুম কি? ইয়া রাসূলুল্লাহ, ইয়ানল্লাই যাইগই দিরি। যাইয়রে আঁর বিবিরে আঁই লুঙ্গিগান দি নমাজসান ফরাইবাই দি। এ হতা যেত্তর মাঝে হইয়ে, আল্লাহর নবীর চোগর ফানি বলে টলমল অই গিয়ে। নবী মুহাম্মদে হদ্দে, আঁর সাহাবায়ে কেরাম অক্কলর ভিতরে এমন সাহাবা অল আছে দে নিয়া, যারা আঁর ফিছনে নমাজসান ফরিবল্লাই তরাতরি নিজর বিবি উয়ারে অবস্থাত রাখি, আবার নমাজ শেষ অইয়রে তরাতরি টাইমর উঅরে নমাজসান ফরিবল্লাই কেন গরি সাহাবায়ে কেরাম অল হষ্ট গইজ্জে ফান লাগে চিন্তা গরি চঅ। এ মা হালা অল, মা বইনাইন অল, ফাঁচ ওয়াক্ত নমাজসান কেন গরি আঁই অনত্তুন যারগই দে আজিয়া। বাড়িত্তুন নেলিয়রে দূরে যা ন ফরে, আগর আঁরার মুরুব্বি অল, আঁরার মা বাফ অল, আঁরার দাদা দাদি অল, তারাত্তিন একবার উজু গরিয়রে মসজিদত যাইতে তারাত্তিন হমত 5 মিনিট আঁডা ফইত্তো। ফইরত লামিয়রে হষ্ট গরি উজু গরা ফইত্তো। বাড়িত্তুন মসজিদত যাইতে হমত আধা ঘন্টা লাগিতো। হন্দিল্লা হষ্ট মেহনত গরি তারা উজু কালাম গরিয়রে টাইমর উঅরে নমাজ ফইজ্জে কি ন ফরে? আজিয়া আঁরা বসন দে জাগা ইয়ানর মাঝে নিচত্তু কিয়া? টাইলস ন নে? টাইলস। আঁরার বাপ দাদা অলে দেইক্যে না হনদিন? অ ভাইয়াইন, চিন্তা গরি চঅন চাই। আঁরার বাপ দাদা অলে উঅত্তুন ফ্যান দেইক্যে না হনদিন? ন দেখে। এন সুন্দর টাইলস এর উঅরে আবার কালিন বিছাই দিয়ে দে দেইক্যো নিয়া? এন সুন্দর সব বিছাই দিয়ে দে 1 ইঞ্চি ডাঁড়ো। এর উঅরে বইয়রে উঅত্তুন ফ্যানর তলে। ঠান্ডার মৌসুম আইলে ফ্যান ন দের, গরমর মৌসুম আইলে ফ্যান ঘুরের। হন্দিল্লা আরামর অবস্থায় টনে বনে এয়ার কন্ডিশনর ভিতরে নমাজ ফরেদ্দে ভাইয়াইন। এন্দিল্লা সুন্দর জাগার মাঝে আইয়েরে নমাজসান ফরিতে আঁই অনত্তুন বাজা অই গিয়ে দে ন না? মসজিদে হানে দে। আজান দিলে মসজিদে হানে দে ভাইয়াইন। এ এলাকার মানব, তুঁয়ারা কিয়ল্লাই মসজিদ এক্কান গরিয়েরে এনগরি রাখি দিলা? এ হতা হই হই দিনে ফাঁচ ওয়াক্ত, ফাঁচ ওয়াক্ত মসজিদে হানি হানি আল্লার দরবারত ফরিয়াদ গরে দে ভাইয়াইন, আঁরা হই ন ফারি দে। এই মসজিদ যদি আঁরা এনগরি ওয়াশ তেরাশ রাখিয়েরে যদি দোয়ানে পাতে বইয়েরে যদি লুডু খেলাই খেলাই, যদি জুয়া খেলাই খেলাই সময়গান নষ্ট গরি দই, কাল কিয়ামতর ময়দানত আঁই অনত্তুন জাহান্নামত যাইতে প্রশ্ন তো গরা ন ফরিবো, হিসাব নিকাশও গরা ন ফরিবো। আঁরার আমল্লিন চোখ দুনো হালি চন না, সুজা জাহান্নামত ন নি যাইবে না? জাহান্নামত তো এদ্দুরত আঁরা যাইবল্লা রেডি অই গিয়ি, মানে কি? হযরতে সালাবা কেনগরি নবী মুহাম্মদর ফিছনে নমাজ ফইজ্জে ফান লাগে চঅ না। নমাজ ফরিয়েরে তরাতরি যাই বিবিরে আবার লুঙ্গিগান ফরাইয়েরে কি ফরাইয়ে? টাইমর ভিতরে নমাজসান ফরিবাল্লাই। কিয়া? নবী মুহাম্মদে হইয়ে দে, হনিকিয়ে যদি নমাজ কাজা গরে, ইবাত্তুন জাহান্নামর মাঝে হ বছর জ্বলা ফরিবো? এনকে ন মাতে? 2 কোটি 88 লক্ষ টিঁয়া গোটা এই জাগাগানত্তুন বাইর গরি দি ফারিবো না হনিকিয়ে? ফারিবো না? এত বছর যদি জাহান্নামত জ্বলা ফরে, হদে তল্লাই হুজুর আঁরা কাজা ফইজ্জন্ত ন গরি, একেবারে ন ফরি দে। হদে ন ফরে দে ইতারার বেফারে কিচ্ছু ন হবাল্লাই। অ ভাইয়াইন, ন ফরে দে ইতারার বেফারে নবী মুহাম্মদে কিচ্ছু ন হই, এক্কান হতা হইয়ে দে ইয়ান কি হই ফারো না? হদে যারা নমাজ ন ফরিবো, মানুষ ইবা যদি মারা যা দে অয়, ইতাল্লাই হউগ্গুয়া মানুষ যিনর উঅরে আল্লার লানতর গন্ডা ফইজ্জে, ইতারা তারাল্লাই অপেক্ষা গরের। এর ভিতরে একজন হন্না হই ফারো না? একজনর নাম অইলদে ফেরউন। ভালা মানুষ না খারাপ মানুষ? খারাপ মানুষ। খারাপ মানুষ অইলে ইতে নমাজ তো ফইত্তো সারা জীবন, অনে কেন ফরো? ফেরউনর ফোঁয়াত্তি হাশর গরিবো দে হারে? যিবায়ে নমাজ ন ফরে। হামানর ফোঁয়াত্তি হাশর গরিবো দে যিবা নমাজ ন ফরে। এত বড় একজন বলদরে, এই বড় বলদর ফোঁয়াত্তি দিয়রে সুন্দর গরি আত জুড়িয়রে তারে জাহান্নামত ফোঁছাই দিবো, ঠিক কি না? আবু জেহেল, উমাইয়া বিন খলফ, যিন নবী মুহাম্মদরে হষ্ট দিল, মুসা আলাইহিস সালাতু ওয়াস সালামরে হষ্ট দিয়ে, যিনল্লাই জাহান্নাম্মান একেবারে রেজিস্টার্ড অই গিয়ই, একেবারে গ্যারান্টি দিয়া গিয়ই, জাহান্নামত যাওয়া ফরিবো। জাহান্নামর মাঝে বড় বড় লিডারর ভিতরে তারা প্রথম। ইতারার ফোঁয়াত্তি যদি বেনমাজি অক্কলত্তুন জাহান্নামত যা ফরে দে অয়, এ নমাজ ন ফরে দে মুসলমান মা বইনাইন অল, নমাজ ন ফরে দে মুরব্বি অল, জওয়ান অল, 60 বছর, 70 বছর অই গিয়ই, আইজো কেনে নমাজর অভ্যাসসান গরি ন ফাইল্লাম? হানার অভ্যাস ফইজ্জন্ত গরি ফাইজ্জি, ন ফারি। ঘুমর অভ্যাস গরি ফাইল্লাম, নমাজর অভ্যাস গরি ন ফারি। দোয়ানত যা অভ্যাস গরি ফাইল্লাম, বিড়ি টানা অভ্যাস গরি ফাইল্লাম, ফান হানা অভ্যাস গরি ফাইল্লাম। ও ভাই, ভাত ন দিলে ন দে, ফোয়ানা সুয়ারি দেখিলে ফান দেছে না। কি ও ভাই, সুন্দর দেশি মুরগি ধরাইয়রে ফান ন হাবি? ও ভাই, আঁই ফুন্নি দে নাকি তোঁয়ার ঘরর মাঝে বলে ফান ন হা। এতল্লাই হইদ্দে, হানা হাইবার আগে লতি ফান তুয়াইদ্দি। ও ভাই, আঁই ভাত খাই বাদে 1 মিনিট থিয়াই ন ফাইজ্জুম, মাত্র ফান হাওয়া ফরিবো। ফানর কি অই গিয়ে দে? অভ্যাস অই গিয়ে দে। আরেকজনে হদ্দে, ভাই, তুই ফান হাইলে হই। কিন্তু আঁত্তু 3 ইঞ্চি ওয়ালা আইবো দে, বিড়ি উগ্গা বেশি টানা ফরিবো। আছে নে? এন হইলে ইতে ফকেটত আত দি, হনে আঁত্তু উগ্গা আছিলি বা তো হাই ফেলাইয়্যো ভাই। তইলে আঁই ফান ন হাইয়ুম ভাই, বউত ঠিক আছি। ইতাত্তুন ভাত রেডি গরিবার আগে দোয়ানত যাইয়েরে আগে সিগারেট আনি দিয়া ফইজ্জে, ওবাল্লা কি আনি দিয়া ফইজ্জে? ফান এদ্দে সিগারেটর অভ্যাস গরি ফাইল্লাম মুসলমান বান্দা, নমাজর অভ্যাসসান গরি ন ফাইল্লাম। যে নমাজ লইয়েরে আঁই অনত্তুন কাল কিয়ামতর ময়দানত আল্লার দরবারত খুশি খুশি, খুশি খুশি, হাসি হাসিয়েরে জন্নতত যাইবাল্লাই সুযোগ অইতো, যে নমাজ জন্নতত যাইবাল্লাই তালার চাবি বইনতো, এ নমাজসান যদি আঁই অনে ফরি ন যাই দে, কাল কিয়ামতর ময়দানত জাহান্নামত দিলে হানন বাদে আর হনো সুরত আছে না? নাই। সালাবা যেত্তর মাঝে এনগুরি নমাজ ফরেদ্দে ইয়ান নবী মুহাম্মদে দেখিলো। আল্লার নবীয়ে আত দিনিয়ান তুলিয়রে উঅর মিক্কা চাইয়রে হদ্দে, মালিক, আঁর সাহাবায়ে কেরাম অক্কলর ভিতরে এমন সাহাবি আছে দে নিয়া, যে সাহাবিয়ে লুঙ্গিগান ফুরি ফাঁচ ওয়াক্ত নমাজসান আঁর ফিছনে ফরে গাই। আবার দৌড়ি যাইয়রে নিজর বিবিরে হঅরগান ফরাইয়রে টাইমর ভিতরে নমাজসান ফরাইবল্লা চেষ্টা গরে। মালিক, সালাবার এক্কা তুঁই কবুল গরি লঅ। মালিক, সালাবার এক্কা অনে কবুল গরি লঅ। মালিক, সালাবার এক্কা তুঁই কবুল গরি লঅ। হবার হইয়ে? তিনবার। সালাবারে কবুল গরিবল্লাই, সালাবাল্লাই নবী মুহাম্মদর চোগত্তুন ফানি বাইর অই গিয়ই। সালাবায়ে ইয়ান দেখিয়রে বেশি খুশি অইয়ে। সালাবা সুযোগ ফাইয়ে, ওয়া নবী মুহাম্মদে তো আঁল্লা দোয়া গইজ্জে, আঁর লই তো আঁর পক্ষে দে হাজার। এ হতা হই, মাস 3 মাস, 4 মাস যঅনর ফরে সালাবা আস্তে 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 আল্লার নবীর ইয়ত আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, বেশি হষ্ট ফাইর। বেশি তঙ্কিস, চলাফিরা একেবারে বাজা। তই কেন গইত্তাম? ইয়া রাসূলুল্লাহ, অনে এক্কা মালিকর দরবারত আঁল্লা দোয়া গরন না, আঁই এক্কা ফইসাওয়ালা অই দেখি ফারিবান। ইয়া কুয়াল হাইয়ে দিয়া। কি অই ফারেবান বলে? ফইসাওয়ালা অই ফারেবান। আল্লার নবী ফইজ্জন্ত সারা জীবন ফইসা অইবাল্লাই দোয়া ন গরে, কি অইবাল্লাই দোয়া গইজ্জে? হইয়ি দে না অনরারে ইয়ার আগে, ইয়ান তো না তুই কি জানো গরে? তুয়ানগর অইবল্লা দোয়া গইজ্জে নাকি গরিব অইবল্লা দোয়া গইজ্জে? গরিব অইবল্লা দোয়া গইজ্জে দে। এ নবী মুহাম্মদর সামনে যাই যদি সালাবায়ে তুয়ানগর অইবল্লাই দোয়া চা দে অয়, আল্লার নবীত্তুন কেন গম লাইবো ফল্লাই? গম লাইবো না খারাপ লাইবো? তুই ইয়ান হইতো ন চদ্দে। যদি নবী মুহাম্মদত্তুন তুয়ানগর অইবল্লা চাইলে খারাপ লাগে দে অয়, গরিবি চাইলে যদি ভালা লাগে দে অয়, আঁরা বেগ্গুনে এক্কা হই চাই, আঁরা কি আল্লার দরবারত সব সময় তুয়ানগর অইবল্লা চাই নাকি গরিব অইবল্লা চাই? কি অইবল্লা চাই? হায়রে মানব, দেহন নি? তুয়ানগরে মানুষ অলরে হনোদিন লাভত ন নিযায়। কেনগরি ধ্বংস গরে চিন্তা গরি চঅ। হযরতে সালাবা আল্লার নবীরে আইয়েরে যেত্তম মাঝে তুয়ানগর অইবল্লাই, ফইসা অইবল্লাই, নেতা বনিবল্লাই দোয়া চাইয়ে। আল্লার নবী হদ্দে, সালাবা, তুঁই হম বুঝো, টিঁয়া ফইসা অইবল্লাই তুঁই আঁরে তা আল্লার দরবারত দোয়া ন গরাইয়ো। যেদ্দুরত আছো, এদ্দুরর মাঝে তুঁই শান্তিত আছো বুলি আঁই মনে গরির, তুঁই এদ্দুরর মাঝে থাকো। ওয়ারদ বিমা কাসামাল্লাহু লাক তাকুন আগনান নাস। আল্লার নবী ফরমাদ্দে, যারে যেদ্দুর দে, হেদ্দুরত যদি মানুষ ইবা সন্তুষ্ট, খুশি অ, হদে মানুষ ইবা অটোমেটিকলি তুয়ানগর অই দিবো, আলহামদুলিল্লাহ। তুয়ানগর অইতে ব্যবসা গরা ন ফরিবো। কি গরা ফরিবো দে? যেদ্দুর আছে, এদ্দুরত কি গরা ফরিবো? ইয়ান ছোড গরি হঅ দে। কি গরা ফরিবো দে? বিন্না উডিয়রে আবুল বিড়ি টানা দে। না, না। জামাল বিড়ির দে কামাল বিড়ি আইছিল আগে হদুন। অহন তো মাশাআল্লাহ সিগারেট যা আছিল, যিবা বেশি দামি, হিবা সর্বপ্রথম। হদা আজিয়া নতুন সিগারেট আইস্যে হদা অয় না ভাই। এন হই তুই দোয়ানদার হদ্দে নতুন সিগারেট ইন আইজো ন বেশি ভাই, সর্বপ্রথম তোঁয়ারে সাত গইল্লে 55 টিঁয়া দিয়া ফরিবো। 55 টিঁয়া ন ধরে 100 টিঁয়া লত টানি যাই। মসজিদত আইয়েরে শুক্রবারে হনোদিন 10 টিঁয়া দিয়ন দে আছে নি? আহা, মুসলমান। হযরতে সালাবারে আল্লার নবী মানা গরি দিয়ে, ও সালাবা, তুঁই ভুল গরর ফান লাগের, তুঁই দোয়া ন গরাইয়ো, আর দোয়া ন গইজ্জো, যেদ্দুর আছে এদ্দুরর মাঝে থাকো। এ হতা হই হারে দুঁরাই দিয়ে? সালাবারে দুঁরাই দিয়ে। সালাবায়ে আবার হয়েক দিন ফরে, হয়েক মাস ফরে আল্লার নবীত্তুন ফরাইয়া ফরাইয়া মিক্কা অই এবার আল্লার নবীর ইয়ত আবার আই হদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো বেশি অভাবত, কেন গইত্তাম? হাইতে লইতে বেশি হষ্ট ফাইর, শরীলর মাঝে উগ্গুয়া শার্ট ফইজ্জন্ত দি ন ফারির, উগ্গুয়া পাঞ্জাবি ফইজ্জন্ত দি ন ফারির, ইয়া রাসূলুল্লাহ। অনত্তুন ফেট ন ফুরের না আঁল্লাই। অনে এক্কা আল্লার হাঁছে দরহাস গরন না, আল্লাহ এক্কা আঁরে ফইসাওয়ালা বানাই দিতো। ومنهم من عاهد الله لئن آتانا من فضله لنصدقن ولنكونن من الصالحين। সালাবার ব্যাপারে আল্লাহ কুরআনর আয়াত ইবা নাজিল গইজ্জে দিয়া। কিয়া সালাবা বারবার আঁইয়রে নবী মুহাম্মদরে হইতো দে, ইয়া রাসূলুল্লাহ, আঁত্তুন যুদি ফঁসা, আঁই যুদি নেতা বনি, আঁত্তুন যুদি টিঁয়া ফইসা থাকে দে, আঁই কেন কেন গরি দান গইজ্জুম দে হই ফারন নে, কেন গরি যাকাত দিয়ুম দে হই ফারন নে, আঁই মসজিদ লইয়রে দিন রাতে ফরি থাইক্কুম দে, হুজুর অলরে দেখিলে বুকত উজালি থাইক্কুম দে, তবলিগর জমাত আইলে 3 দিন ফইজ্জন্ত হানা হনিকত্তুন হা ন ফরিবো আঁই দিয়ুম দে। উদাহরণ হিসাবে এরি আল্লার নবীরে যাইয়েরে হদ্দে, আঁই ফত্যি বছরে বছরে যাকাত আদায় গইজ্জুম দে ইয়া রাসূলুল্লাহ। لنصدقن, হুজুর অলে বুঝে শব্দ ইবার অরথ। অবশ্যই অবশ্যই হাঁটি হাঁটি আঁই ভুল ন গরিয়ুম, আঁই দান গইজ্জুম দে গইজ্জুম, সদকা গইজ্জুম দে গইজ্জুম, যাকাত দিয়ুম দে দিয়ুম। আঁর টিঁয়া ব্যর্থ ন অইবো, এন হদ্দে রি। এন হইয়ে বারো আল্লার নবী হদ্দে, ও সালাবা, আঁই ইয়ান ভালা মনে ন গরির। এন হইয়ে বার সালাবায় আজি আইয়ো আল্লার নবীর হতা ইয়ান ফাই গিয়ই। হবার অইয়ে? মনত ফরের না অনরাত্তিন? হার হতা হইয়ে দিয়া? মাশাআল্লাহ, অনরা ওয়াজ বুঝর। হন জিনিস অনরারে আঁর এক্কা দিতে হইয়ে দে? কি কি হন চাই? চোখ, হান, দিল। এহন হযরতে সালাবা আবার গিয়ই, যঅনর ফরে দুই চাইর, একে হতক্কা দেরি গরি আইস্যে, দুই চাইর পাঁচ ছয় মাস ফরে আইয়রে আল্লার নবীরে হর, ইয়া রাসূলুল্লাহ, কেন গরিত ফারি, আঁর অবস্থা তো বেশি খারাপ দেহা যার। সাহাবায়ে কেরাম অল বেশি গরিব আছিল ভাইয়াইন। কেন গরি ধর্ম ইয়ান লইয়েরে ফরি থাকিলে, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যে সমত দেশরে শাসন গরের, অর্থাৎ প্রধানমন্ত্রী বাদশাহী জিন্দেগি গরের সময়আনত একদিন না বিবিয়ে হদ্দে শীতর মৌসুমত, আইন্দিলা শীতর মৌসুমত জামাইরে ডাকি হদ্দে, ফুতুইন্নার বাপ, আঁত্তিন এক্কা শীত ফিডা ফরানে খুঁজের। শীত ফিডা কি হন চাই? ও মাশাআল্লাহ, অনরা তো বুঝন। হদ্দে শীত ফিডা ফরানে খুঁজিলিয়ো, হেডে এ হাত গানা মিডা দিয়া ন ফরিবো, মিডা দিয়া ফরানো, মাইয়াফুয়াইন এক্কা মিডা দিয়া এক্কা বেশি হাইতো চায়। ঠিক না? আর গুরাফুয়াইন্নেও মিডা দিয়া এক্কা ফিডা বেশি তোয়ায়। তো জামাইরে কি হইয়ে? হদ্দে এক ফোয়া আনিক বা তাগি যে আনিক, মেডি কিলা দুয়া মিডা লাগেদ্দে, মিডা গিন এক্কা আনি দন না। ফিডা বানাইয়রে অনিও হাইত ফারিবান, আঁরাও হাইত ফারি, মাজু লাগেদ্দে শীতর মৌসুম শেষ অই যার গই দে না। এন যেতাত হইয়ে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ইয়া দেশরে কি গরের হইয়ে দে? মক্কা মদিনার একজন প্রেসিডেন্ট, হারমাইনর প্রেসিডেন্ট। ও আল্লাহ, কেন জিন্দেগি গইজ্জে ফান লাগের চিন্তা গরি চঅ বে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বিবির চেহারার উজু চাই হদ্দে, অনে যে আঁরে মিডা আনিবল্লাই, ফিডা বানাইবল্লাই হতাগান বুঝাইলান, আঁত্তুন মনে হদ্দে এহন হাইবল্লা। কিন্তু না, আঁত্তু তো তৌফিক নাই। আঁই হনো বইত্তার ডাইলিদ্দে রুটি, যে হনো অবস্থার মাঝে হাইয়রে ফেট্টরে এক্কা মজবুত গরি এবাদত গরিবল্লাই সুযোগ তোয়াই দি। আঁত্তুন ফিডা হাইবার তেমন প্রয়োজন নাই, আর ফিডা হাইবল্লাই মিডা আনিবার হনো সুযোগ নাই। আবু বকর সিদ্দিকত্তুন ভাইয়াইন কি নাই দে মিডা আনিবল্লাই? টিঁয়া নাই। ও ভাইয়াইন, আজিয়া এদুন টিঁয়া ফকেটত লইয়রে, বাফত্তুন এক ফাতা গ্যাস্ট্রিকর ওষুধ ফরানে খুঁজেদ্দে। একদিন ফরে ফরে উগ্গুয়া উগ্গুয়া গ্যাস্ট্রিকর ওষুধ হা ফরেদ্দে। এ ওষুধর ফাতা উদ্দ ফুয়াইন সুয়াইন্নে আনিয়রে এক্কা বাফরে দিবল্লাই সুযোগ ন গরেদ্দে না, না গরের নে? ন গরের। হদুন মানুষ আছে দে, মা বাফরে ভুলি ফেলেদ্দে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হতা ইয়ান যেত্তর মাঝে হইয়ে, বিবিয়ে বলে ফাকঘরত যাইয়রে তুয়াই তাইয়রে ইয়া হদুন ফুইসা, শিলুয়া ফুইসা, ফুইসা দিয়ান এক্কান আনি দিয়ে। অর্থাৎ যে হনো অবস্থার মাঝে ফুইসা ইন লই এক ফোয়া বা আধা কেজি আনি কি ফাইবো? মিডা ফাইবো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে দিবার সময় হদ্দে, টিঁয়া অনত্তুন দিয়া ফইত্তো নয়, টিঁয়া আঁই দিয়ুম দে অনরে। আঁত্তুন মনে চাদ্দে, আঁই টিঁয়া দিয়রে অনরে আনাই, অনরে দুয়া শীত ফিডা হাবাইবল্লাই আঁত্তুন মনে চাদ্দে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মিডাগিন বলে এনগরি লইয়রে চাইয়রে, ফইসা লইয়রে এনগরি চাইয়রে হদ্দে, ফইসা ইন অনে হডে ফাইয়ন? বউয়ে হদ্দে, অনে আঁরে মাস ফুরাইলে বাইতুল মালত্তুন বেতন ফাইলে মতো টিঁয়া জমা দিতান দুয়া, বাজার সাজারর খরচর লাই। ইন টিন আঁই বাছাই বাছাই 3 মাসর মাথার মাঝে টিন টিঁয়া আনিক দলা গইজ্জি দিরি। ধরন না আনুমানিক এহনর জমানাত 300 টিঁয়া দলা গইজ্জি দিরি। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, হ মাস লাইগ্যে দলা অইতে? হদ্দে 3 মাস। 3 মাসর মাঝে যদি 300 টিঁয়া বাইর অইয়ে দে অয়, তইলে আঁর বেতনর মাঝে তো 300 টিঁয়া ইন ন লইলে আঁল্লাই অসুবিধা নঅর। কিয়া? 3 টিঁয়া ইন ছাড়া, 300 টিঁয়া ইন ছাড়াও তো আঁত্তুন 3 মাস চলি গিয়ে কি ন যা? গিয়ে দে না? তইলে যিন লইয়রে আঁর ফেট চলের, ফ্যামিলি চলের, হেদ্দুর টিঁয়া বাদে টিঁয়া লন্নান আঁল্লা তো শরীয়তর মাঝে জায়েজ ন অইবো। এ হতা হই এদিন একেবারে ফায়সালা গরি দিয়ে দে, আঁর বেতন যদি 2000 টিঁয়া অই থাকে, এ মাসর লতি আঁর বেতন অইবো দে 1900 টিঁয়া। কিয়া, এ মাসর মাঝে হত টিঁয়া বাঁচিবো? 100 টিঁয়া বাঁচিয়ে দে ইবা ঢুকাই দে ফেলাই দে হডে? বাইতুল মালত। ও ভাইয়াইন, হারে ডরাইয়ে দে হন চাই? গরিব আছিল নে তুয়াঙ্গর আছিল দে? হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু গোটা পৃথিবীরে তিন বরাত গরি এক বরাত শাসক, 22.5 লক্ষ বর্গ কিলোমিটার। গোটা পৃথিবীরে তিন বরাত গরি এক বরাতরে শাসন গইজ্জে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। এই শাসনর আমলত জুমা ফরাইতে আইতে বলে একদিন না লেট অই গিয়ই, খুতবার সময় শেষ অই যার গই। সাহাবায়ে কেরাম অক্কল জানালাত্তুন হাদ্দি চার, মসজিদত্তুন হাদ্দি চার, হদুন বাড়িত যাইতো চার, হদুন রোডত থিয়াই থাইক্কে, কেন অইয়ে, আমিরুল মুমিনিন হডে গিয়ই। এন হই হই তুয়াইতে তুয়াইতে সাহাবায়ে কেরাম অক্কল ফাগলর মতো অই গিয়ই, জমাতর টাইম অই যার গই। এর হনো সাহস নাই দে হনিগত্তুন, হযরত ওমররে ফেলাইয়রে আর একজন আইয়েরে কি ফরাইবো? জুমা ফরাইবো, এ সাহস সাহাবায়ে কেরাম অক্কলত্তুন ন আছিল। কিয়া? ইতারা এমন মানা মাইত্তো দে আমির অলরে, ও ভাইয়াইন। কিয়া? আমির মাননর দ্বারা আল্লার নবী ফরমাদ্দে মানুষ ইবা হারে মাইন্যে? আঁরে মাইন্যে। আল্লার নবী ফরমাদ্দে যিবা আঁরে মাইন্যে, মনে গরিবা দে ইবা ডাইরেক্ট হারে মাইন্যে? আল্লারে মাইন্যে। যিবা আল্লারে মাইন্যে মানুষ ইবা মরণর ফরে জন্নততান ফিরি যাইবো, আলহামদুলিল্লাহ। বেশি মাইনতো দে এর ভিতরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু জমাতর টাইম অই গিয়ে, আস্তে আস্তে বলে মসজিদত ঢুকের গই। সাহাবায়ে কেরাম অক্কল আবার কঠিন আছিল। মসজিদর দরজাত থিয়া গরাই রাইক্কে। হদ্দে ঢুকা যাবে না। আঁরা যিয়ান হইয়ুম ইয়ানর জোয়াব দিয়া ফরিবো অনত্তুন। এতুন দেরি কা গইজ্জন অনল্লা, এডে আঁরা বই থাইক্কি দে না। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু সময়য়ানত দরজার গুরাত থিয়াইয়েরে হদ্দে, তোঁয়ারা যে তো তাঁত্তু ফুছ গইজ্জো, অবশ্যই জোয়াব দিয়া ফরিবো। আঁই বাড়িত্তুন এডে আই ন ফারি দে কিয়ল্লা হই ফারনে? আঁর শরীলর মাঝে যে উগ্গা হঅর দাহা যার, জুব্বা দাহা যার, ইবা বাদে আঁত্তুন বাড়ির মাঝে আর জুব্বা নাই। সাপ্তা টিয়া মাসকে মাস দিন রাইতে আঁত মেহনত গরনর দ্বারা, মানুষ অলর বাড়িয়ে বাড়িয়ে দাওয়াত ফোঁছানর দ্বারা, কওমর খেদমত গরনর দ্বারা জুব্বার মাঝে ময়লা ভরি গিয়ই। ধুইবাল্লা ফইজ্জন্ত আঁই সময় ন ফাই। হঠাৎ আঁই দেকি দে ইবা লইয়েরে জুমাত আইতে সম্ভব ন অইবো। বাড়ির মাঝে হইয়েরে জুব্বা ধুয়াই, এ জুব্বা ইবা ফুয়াইতে ফুয়াইতে এতুন সময় গিয়ই দে, আর উগ্গা জুব্বা ফরি মসজিদত আইবল্লা আঁত্তু তৌফিক নাই দে। কেন গরিব আছিল না তুয়াঙ্গর আছিল ফান লাগের ভাই। আজিয়া আঁরা একদিন চার দোয়ানত বই, 700 টিয়া, 800 টিয়া, একু বেড়ার মাঝে শেষ গরি ফেলি দে না, গরির নে? মসজিদর ইমাম সাব হুজুরর বেতন হবর চঅনা 3 মাসর বাকি। 50 টিয়া মসজিদত দিয়া ফরেদ্দে টিয়া ইবা গুঁডা এক বছর বাকি। যেদিন দে, এদিন আত্তাত বড়িয়রে এফাকা ন ফাকে। ন গরে? ও ভাইয়াইন, চিন্তা গরি চঅ, আল্লার শুকরিয়া আদায় গর। হযরতে সালাবা কেন গরিব আছিল, আল্লাহ এক্কান লুঙ্গি লই। আল্লার নবীত্তুন সুযোগ ফাইয়রে তুয়াঙ্গরল্লাই দোয়া গরিবাল্লা হবার আইস্যে। আবার তৃতীয়বার আই ফোঁইছ্যে গাই, ফরাইয়া ফরাইয়া মিক্কা অইয়ে দেই। আল্লার নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অনে চাইলে আঁল্লা এক্কা দোয়া গরি ন ফারিবান নে, অনে এক্কা আল্লার হাঁছে আঁল্লা দোয়া গরন না। আল্লার নবী হদ্দে, ইবা যেত্তে বারবার বারবার আঁর ইয়াত আইয়ের, হায়, অসুবিধা নাই। এন হই আত তুলিয়রে হাল্লা দোয়া গরি দিয়ে। আল্লার নবী যদি দোয়া গইজ্জে দে অয়, ও ভাইয়াইন, দোয়া ইন আল্লার দরবারত ফোঁছিবার আগে কবুল ন অইবো না? বড় গরি হন না, সুবহানাল্লাহ। সালাবাল্লাহ, আল্লার নবী কি গরি দিয়ে? ও ভাইয়াইন, দোয়া গরি দি, সালাবাত্তিন ছঅল এদ্দে গরু, বিশেষ গরি ছঅল, আল্লায় এগ্গুয়া 6 মা ছঅলর ব্যবস্থা গরি দিয়ে। আল্লার নবী হদ্দে, বারাকাল্লাহু ফিকি, আল্লায় তরে ইবার মাঝে বরকত দোক। এন হইয়রে আল্লার নবী ইশারা গরি দিয়ে। ছঅল ইবাত্তিন ছা অই অই, ইবাত্তিন আর উগ্গুয়া, ইবাত্তিন আর উগ্গুয়া, ইবাত্তিন আর উগ্গুয়া, এন এন গইত্তে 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 2-4-5 বছরর ভিতরে ছঅলর হামার বানাই ফেলা ফইজ্জে, বিশাল এক্কান কিল লইয়রে ছঅল চরা ফরের। একেবারে 500, 700, 1000 ছঅলর মালিক অই গিয়ে দে হনে? যিবা জামাই বউ তিনজনত্তুন হঅর আছিল দে হওয়ান? এক্কান। ছঅল যেত্তর মাঝে বেশি অই গিয়ই, মদিনা শরীফর মাঝে ছঅল চরাই ন ফারের। এহন মদিনা শরীফর বাইরে যাইয়রে এক্কান বিশাল জাগা ঘেরাও গইজ্জে। কি চরাইবল্লাই? বিন্না যাইলই, আইয়ে দে সন্ধ্যা, রাতিয়া ফজরর নমাজসান এদ্দে এশারর নমাজসান নবী মুহাম্মদর ফিছনে ফরে তিন ওয়াক্ত নমাজ বিলে বিলে। হ ওয়াক্ত নমাজ অইবো? আল্লার নবীর ফিছনে যদি এক ওয়াক্ত নমাজ ফরি ফাইজ্জে দে অয়, পৃথিবীর সম্পদ বেগ্গুন আরেক পাল্লাত দিলে সমান অইত ফারিবো না? না ফারিবো? আর যদি মসজিদে নববীত যদি এক ওয়াক্ত নমাজ ফইজ্জে দে অয়, এ নমাজর হত দাম আছে হইত ফারন না অইবো? এন্দিল্লা মসজিদে নববীর মাঝে নমাজ ন ফরি, এহন বিলে বিলে হত গিয়ই? মানুষ অলর টিঁয়ায়ে, সম্পদে, ফইসায়ে, ক্ষমতায়ে হদ্দুর ফইয্যন্ত লই যাগই চিন্তা গরি চ। এহন নবী মুহাম্মদর ফিছনে নমাজ ফরদ্দে হ ওয়াক্ত? তিন ওয়াক্ত যারগই দে বাইরে। 1 মাস 2 মাস ফইয্যন্ত নবী মুহাম্মদে চাইয়ে, সালাবারে দিনর বেলা দেহা ন যায়। সাহাবায়ে কেরাম অকলত্তু ফুছ গরেদ্দে, ও সাহাবায়ে কেরাম অল, তোঁয়ারা কা আঁর সালাবার ব্যাপারে আঁরে খবর হঅ না, হড়ে গিয়ই, দিনত কা দেহা ন যা, রাতিয়া দেহা যা। সাহাবায়ে কেরাম অকলে হদ্দে, ইয়া রাসূলুল্লাহ, সালাবাল্লাই অনে দোয়া গইজ্জন দে ইয়ার ফরলতি 500-700 ছঅলর মালিক অই গিয়ই। এহন এলাকার ভিতরে ছঅল ইন রাখিবার সুযোগ নাই। এহন নিয়ে দে হড়ে? মদিনা শরীফর বাইরে। বিন্না ছঅল ইন লই যাগই নি, সন্ধ্যা বাড়ির মাঝে আইয়ে, মগরিবর নমাজ, এশারর নমাজ, ইয়ার আগে মগরিবর নমাজও ফইত্তো। এহন দেহেদ্দে, মগরিবর ফরে আইয়েদ্দে, ফরের দিকে শুধু এশারর নমাজ দে। আল্লার নবী হদ্দে, সালাবা। এন হইয়রে উগ্গুয়া নিয়াস ফেইল্লে, আর কিচ্ছু ন হয়। বছর আনেক ফরে যাই, সালাবাত্তুন ছঅল এমন বাড়ি গিয়ই দে, এমন বাড়ি গিয়ই দে, কিলিয়ান ফেলাইয়রে আরেক্কা দূরে যাই, আরেক্কান কি লওয়া ফইজ্জে? জাগা লওয়া ফইজ্জে। জাগা ইয়ানর মাঝে শুক্কুরবারে জুমার ফরে বাইর দে, তারপর দিন শুক্কুরবারে বিয়ানে আই ফারে দে। সাপ্তা টিঁয়া হড়ে বয়ান? ফারে ফারে। এহন সালাবা আইয়রে ফরদ্দে হ ওয়াক্ত নমাজ? এক ওয়াক্ত। এহন জুমা ফরদ্দে শুধু ইয়া, হতদিন বাদে আইয়রে ফরদ্দে শুধু কি? জুমাগান। আল্লার নবী হদ্দে, ও সাহাবায়ে কেরাম অল, সালাবারে তো রাতিয়াও দেহা ন যায়, কেন অইয়ে? হদ্দে, ইয়া রাসূলুল্লাহ, সালাবা যে জাগা লইয়ে। আল্লার নবী হদ্দে, হড়ে লইয়ে দে? হদ্দে, অমুক জাগাতিরি। হদ্দে, ভালা অইয়ে, ভালা অইয়ে, শুকুর অইয়ে। আঁর সালাবা চলি ফাইল্লে ভালা। কি হইবার? ইয়া, যে সালাবা নবীর ফিছনে পাঁচ ওয়াক্ত নমাজ ফইত্তো, যে সালাবাল্লা আল্লার হাছে স্বয়ং নবী মুহাম্মদে দোয়া গইজ্জে, এই সালাবা নবীর ফিছনে নমাজ ফরদ্দে হ ওয়াক্ত? এক সাপ্তায়। এহন ছঅল ইনত বরকত অইতে অইতে হাজার হাজার ছঅল, 3000, 4000, 5000 ছঅল অই গিয়ই, ব্যবসা বাণিজ্য বাড়ি গিয়ই। একবার যারগই মুলকে শাম, একবার যারগই সিরিয়া, একবার যারগই ইরাক, একবার যারগই অস্ট্রেলিয়া। কিয়া ছঅলর ব্যবসা বাণিজ্য ইন বাইত্তে বাইত্তে, বাইত্তে বাইত্তে বড় বড় কোম্পানি অকলে হাত লাগাই ফেলাইয়ে। এহন আইয়েদ্দে সালাবা বছরে রমজাইন্না ঈদত। আঁরা অনরার নানি দিয়া, ইলা তো মানুষ নাই। আঁরার ভিতরে বউত ডইল্লা নমাজি নাই নে? উগ্গা ফাঁচ ওয়াক্ত নমাজি, আছে কি নাই? আরেগ্গুয়া রাইতর বেলার নমাজি, আছে না? আরেগ্গুয়া সাপ্তাহিক নমাজি, নাই? ইবা হন্না সাপ্তাহিক নমাজি? আরেগ্গুয়া বার্ষিক নমাজি, এক বছরে একবার ফরিবো দে, হঁত্তে ইবা? ঈদত। আরেগ্গুয়া এক মাইস্যা নমাজি, ইবা চিনন না? রমজান নারি, রমজান আলী তারা নাই? আরেগ্গুয়া কুরবান আলী আছে না? না, নাম রাখি দিন নয়। এমনে কুরবানি আইয়েরে কুরবানর সময় নমাজ ফরে দুয়া, গোস্ত আস্ত লইবল্লাই, আধা কেজি দে 1 কেজি লইবল্লাই, এব্বে হাতারর সামনে আই বই যাইবো। সুন্দর গরি। ইয়া সাহাবা, কি অই গিয়ে দিয়া? এক বছইজ্জা নমাজি, শুধু কুরবানি আদ্দে রমজান আইয়েরে আল্লার নবীর ফিছনে। সাহাবায়ে কেরাম অক্কলে আজাদি গরে, আল্লার নবীর লইয়েরে মুলাকাত গরে। এন এন গইত্তে গইত্তে সাদ্দে হতদিন ফরে কুরআনর আয়াত উগ্গুয়া নাজেল অর, "خذ من أموالهم صدقة تطهرهم وتزكيهم بها وصل عليهم صلاتك।" কুরআনর আয়াত ইবা নাজেল অইয়ে। ইয়ার আগে যাকাতর মসলা ন আছিল, যাকাতর মসলা ইয়া নাজেল অইয়ে দিয়া। কুরআনর আয়াত ইবা নাজেল অইয়েরে ফত্যেক মালত্তিন যাকাত আদায় গরিবল্লাই আল্লার যেত্তে মাঝে অর্ডার আই গিয়ই। আল্লার নবী সাহাবায়ে কেরাম অক্কল লই বইয়েরে, ও সাহাবায়ে কেরাম অল, হাত্তুন হদুন হদুন মাল আছে হিসাব লাগো। কি দিবল্লাই? যাকাত দিবল্লাই। ও ভাইয়াইন, লাখে হ হাজার? 2500। জানি ন, দেদ্দে আছে ন নাকি? রমজান আইলে শুধু সোনা দেদে, যাকাতর টিঁয়া সোনা দেদে নাকি? শুধু রমজানে দিবল্লাই হঅ দে নাকি? যাকাত তো দিবা শুধু রমজানে দিয়া ফরিবো, ইন্দিল্লা ফতোয়া কেন হনে দিয়ে হনে জানে? যাকাত তো দিবা বছরটিয়া দিয়া তা ফরিবো, যেদিন বছর ফুরাইয়ে দিন। আঁত্তুন যদি কুরবাইন্না বছর ফুরাইয়ে দে অইলে কুরবাইন্না যাকাত দে ফেলা ফরিবো। আঁত্তুন যদি রজবর মাঝে বছর ফুরাইয়ে দে অইলে রজবর দে ফেলা ফরিবো। ইয়া শুধু রমজানত, শুধু রমজানত। রমজানর মাঝে অরত্তিও 10 কেজি ফোঁছাই দিয়ে সোনা, ইতে যাকাত দিয়ে দে উনত্তিও 7 কেজি ফোঁছাই দিয়ে সোনা। উন্তু মসজিদর মাঝে বরাত গরে দে উন্তু 3 কেজি। শুধু সোনা হাইবো দে নাকি তারা? সোনা হাইতে হাইতে ইতার মাথার মাঝে টনা মাইজ্জে ফান ফুলি গিয়ে, বেয়ার দে কেন গরিবো? শুধু সোনা হন, টাইম আইলে যাকাত দে ফেলা ফরিবো। এহন যাকাতর হিসাব নিকাশ গরি সাহাবায়ে কেরাম অক্কলরে যার যার ইয়ত যাকাত আইয়ে, ইয়ত ইয়ত হনে ফোঁছাইয়ে। আল্লার নবী সিঁড়ি এক্কান এক্কান লই ফোঁছাইয়ে। হদে অমুকর ইয়ত যাই ফাটাইয়ে হইয়ো। সাহাবি যিবার ইয়ত সিঁড়ি লইয়রে যায়, সাহাবি ইবায় তরাতরি সাহাবায়ে কেরাম অক্কলরে হঅদে, নবী মুহাম্মদে সিঁড়ি লই ফাটাইয়ে যাকাত লইবল্লাই। তোঁয়ারাত্তুন জিন্দিল্লা জিন্দিল্লা গল্লা এন এন লঅ। সুবহানাল্লাহ হঅন না। যাকাত দিয়া ফরে দে বেশি উত্তম নয়, আর বেশি দুর্বল নয়। মাঝখানে যিন আছে ইন দিয়া ফরে। সাহাবায়ে কেরাম অক্কলে হইতো দে মাঝর ইনকালতি। যিবা বেশি সুন্দর আছে ইবা লঅ। সুবহানাল্লাহ। ও ভাইয়াইন, সাহাবায়ে কেরাম অক্কলর ইমানর মেহনতর হারনে আদি আঁরা ফাইয়্যি দি। এহন 2-4-5 দিন যাকাত তুলি এডে মদিনা শরীফ ফুরাই ফেলাইয়ে। মসজিদে নববীর হাছা হাছা অই গিয়ে গাউর। কিয়ত্তুন ছঅল আইন্নে, কিয়ত্তুন ঘুড়া আইন্নে, কিয়ত্তুন উট আইন্নে, কিয়ত্তুন টিঁয়া আইন্নে, এন তেন আইন্নে ফুরাই গিয়ে। এহন সিঁড়ি লই যাইতে যাইতে যাইয়েরে ফোঁছাই দিয়ে দে নবী মুহাম্মদে আর দুইজন সাহাবীর হাছে। এর ভিতরে উগ্গুয়া সাহাবীর নাম অইলদে, ফরাই ফেলাই। সালাবা। সালাবার ইয়ার মাঝে সিঁড়ি লইয়েরে সাহাবী তিনজন গিয়ে, যাইয়েরে সিঁড়িগান দিল। সিঁড়িগান হযরতে সালাবা চাইয়েরে ফরিয়েরে হঅদ্দে, তারার ইক্কা চাই এডে লেইক্কে দে, "ও সালাবা, তোঁয়াত্তুন ছঅল আছে দে ইনত যাকাত আইবো। যে ফরিমান যাকাত আইয়ে, যাকাত ইন সাহাবায়ে কেরাম অক্কলরে গছাই দঅ। বেশি উত্তম দিয়া ন ফরিবো, আর বেশি দুর্বল দি ন ফারিবা। মাঝখানে যিন ছঅল আছে ইন দিয়ো।" অনুমানিক 40 সময় উগ্গুয়া দিয়া ফরে ধরন না। সালাবা ফইজ্জে ফরি গালর মাঝে আত দি ফেলাইয়ে। হায়রে, কেনগরি ব্যবসা গইত্তাম? হুজুর অক্কলে চাঁদা গইত্তে যাইলে ন হয়? ন মাতো? দোয়ানর মাঝে হুজুর অক্কলে যদি চাঁদা গইত্তে যায়, গালর মাঝে সদর এনগরি আত দেন। তোঁয়ারার তো আর হনো হাম আছে না? হনো হাম আছে? ফারা, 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 মসজিদ হনে গইত্তো অইয়ে দে? মাদ্রাসা হনে গইত্তো অইয়ে দে? আঁর ভাই উগ্গুয়ারে চুঁরি ন গরাইয়া দোয়ান দিয়ে দে দেইক্কন না? আঁত্তুন তিন্নো ফোয়া আছে দে, উগ্গুয়া ফোয়ারে ফইজ্জন্ত আঁই হেফজহানাত ন দি, হই ফারন না? তোঁয়ারার ইন দে, তোঁয়ারার আত্মীয়। এন হই টিঁয়া 10 টিঁয়া দি দুঁরাই দি ফারে। হারে হদ্দে অইন হতা ইন? ও আল্লাহ, একজন আলেম। আলেম কাকে বলে? আলেম এহনর জমানাত নবী মুহাম্মদর স্থানত নেনে, وإن العلماء ورثة الأنبياء। আলেম হদ্দে নবীর মিরাসদার ননে, নবীত্তুন টিঁয়া লইয়ে দে নয়, জাগা লইয়ে দে নয়, সম্পদ লইয়ে দে নয়, কিয়র? وإنما ورثوا العلم فمن أخذه أخذ بحظ وافر। কিয়র মিরাসদার দে ভাইয়াইন? এলমর মিরাসদার দে। নবী মুহাম্মদে এলম যিয়ান দুনিয়ার মাঝে আঁই অনর হাছে ফোঁছাইবল্লাই এক্কান রাস্তা গরি দিয়ে। আলেম উলামা অলে যদি ন ফোঁছায়, ইন ফোঁছাইবো হনে? তারাত্তু ব্যবসা গরিবল্লা সুযোগ নাই। হ্যাঁ? অনরা যিন ব্যবসা গইত্তো লাইগ্গন, সাইডে মৌলানা সাইফুল সাবে ইন গরি ন জানিবো। এক্সাম্পল হতা হই যাইদ্দে। আঁর বড় ভাই মৌলানা হাফেজ আব্দুল মজিদ সাবে ইন গরি ন জানিবো? ন জানিবো? কিয়া? এতা এত্তুন ঠেং নাই নাকি? আত নাই, চোখ নাই, ক্ষমতা নাই? 2 লক্ষ টিঁয়া লই হাঁদাইয়ার ফোয়া হাঁদাইয়া দোয়ান দিলেও তো মাসে 30,000 টিঁয়া ধরা আয় গরি ফারিবো। ফারিবো কি ন ফারিবো? হ্যাঁ। 2 লক্ষ টিঁয়া নাই দে এন হনো মানুষ নাই এহন। আর ন তাইলেও বন্ধু একজনে আরেকজনরে চাইলে হলার দে, 2 লক্ষ টিঁয়া হনো ব্যাপার নয়। অনারারে ন দিলেও আলেম উলামা অলরে 2 লাখ টিঁয়া যে হনে কি হলার দিবো, কিয়া? ইতারা সইত্য ফথত আছে দে ইয়ানল্লাই, ঠিক কি না? ন দিবো? দিবো। দোয়ান লই যদি বই থাকে, এতায় বই তাইলে, অতায় বই তাইলে, আরেকজন আমির সাব আছে দে ইবা বই তাইলে, আরেকজন মুরব্বি সাব আছে দে ইবা বই তাইলে, মসজিদর মাঝে নমাজ ফরিবাল্লাই ইমান হারে ফাইবা, ফাইবা ন ভাইয়াইন? বেগ্গুন দোয়ানত বই গিয়ই, বেগ্গুন ব্যবসাত লামি গিয়ই। এহন মসজিদর মাঝে ইমামতি গরিবল্লা ইমাম লন ন ফাইলে, অনরে নমাজ হনে ফরাইবো? ফরাই ফারিবো না? ন মাতো। এতল্লাই সম্মুখ হারিয়রে এমন অদুন আলেম অল যিনে মসজিদর মেহরাব ধরি দেইক্কে, হেফজহানার এগ্গুয়া টুনি ধরি দেইক্কে, হেফজহানার কুনা ধরি দেইক্কে, ও ভাইয়াইন, কি চিন্তা গইজ্জে দে হই ফারো না? بلغوا عني ولو آية। আঁই যেদ্দুর ফইজ্জি অন্তত পক্ষে মরণ ফইজ্জন্ত এই ফইজ্জি দিন এক্কা ছাত্তর ফোয়াইন্দর হাছে ফোঁছাই দি, এলাকার মানুষ অলর ফোয়াইন সোয়াইন্দরে এক্কা মানুষ বানাই, কিয়া? বড় অইলে মা বাফরে সালাম গরি ফারে ফান, মা বাফরে হষ্ট ন দে ফান। এন হনো আলেম আছে নে? যে আলেমে মরণ ফইজ্জন্ত একবার দাড়ি আইস্যে দে ইল্লা হনো আলেম আছে নে? ন মাতো। নাই। এন আলেম আছে নে যে আলেমে নিজর মা বাফরে আত তুইল্লে দে, এন হনো আলেম আছে নে ভাইয়াইন? নাই। চিন্তা গরি চঅন না, আলেম অনর দ্বারা মা বাফর সম্মান বাড়ে নে মা বাফর সম্মান হমে? বাড়ে। মা বাফে আলেম উলামা অলরে দেখিলে যদি খুশি অইয়ে দে অয়, নবী মুহাম্মদরে দেখিয়রে খুশি অইয়ে ফান সওয়াব ন অইবো না? আলহামদুলিল্লাহ। দুনিয়াইত না হনো বুইজ্জা? আখেরাতর মাঝে একজন হাফেজর মা বাফর কি অবস্থা অইবো? হাফেজরে কি গরিবো ন গরিবো ইয়ান নবী মুহাম্মদে উল্লেখ ফইজ্জন্ত ন গরে। কিন্তু উগ্গুয়া হাদিসর মাঝে এদ্দুর হইয়ে দে, হাফেজ অলরে কিয়ামতর ময়দানত আল্লায়ে সুদ্দুর এন হইবো দে, ارتق ورتل كما كنت ترتل في الدنيا। ইবা হাফেজ ফোয়াইন্দর ব্যবহার গইজ্জে দিয়া। হদ্দে তুঁই কি ফাইবা ন ফাইবা, ইন তুঁই চিন্তা ফরে গইজ্জো নি? আঁই কি দিম ন দিম, তবে তুঁই এই জন্নত বাই উড়ো গই চাই। এ হায়াত ফরিবা, একতলা উড়িবা। লিফট, কুরআনরে একেবারে লিফট বানাই দে হাফেজ ফোয়াইন্দল্লাই। সুবহানাল্লাহ না। চোঁচ মারিয়রে যদি ফাঁচ তালা তুলি ফাইজ্জে, এ হায়াত কুরআনর আয়াতর মাঝে পাওয়ার ন থাইবো, একতলা জন্নতরে লিফটর মতো তুলিবল্লাই? সুবহানাল্লাহ না। হায়রে মানব, ফোয়াইন সোয়াইন্দরে হেফজহানাত দিয়ো ভাই। ও আল্লাহ, মরণর ফরে কুলহু আল্লাহ শরীফ ফরিয়রে অনল্লাই জিয়ারত গরাইবো। জিয়ারত গরাইবো। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন। এহন সালাবা গালর মাঝে আত দিয়রে ইতারারে এক্কা চাই দেইক্কে, ইতারারে হদ্দে, নবী মুহাম্মদর ইয়ত যাইয়রে এক্কা দোয়া গরাইবল্লা হইয়ি বুলি। আঁত্তুন কেচ্ছু সল অইয়ে দে ইয়ান দেখিয়রে সাহাবায়ে কেরাম অক্কলে লাগাই দিয়ে নিয়া, নবী মুহাম্মদত্তুন আঁর সম্পদর উজু লুফাই গিয়ে দে। নাউজুবিল্লাহ, আগামী হাইল্লা হইবান দিরি? হন না? নাউজুবিল্লাহ মানে কি হন চাই? ও আল্লাহ, ইনতে আঁরারে এক্কা বাঁচাই হইয়ে দে। তো বাসা এন হোয়া ন ফরিবো আঁরারে? যে সালাবার লাই নবী মুহাম্মদে হারাসে দোয়া গইজ্জে। যে সালাবাত্তুন সম্পদ অইয়্যে দে হার দোয়া লই? বেগ্গুনে হঅন না। এই সালাবা যদি আজিয়া 40র মাথার মাঝে উগ্গুয়া উগ্গুয়া চঅল দিয়া ফরেদ্দে ইয়ানত, আদিয়া সিঁড়িগান চাই চাই যদি নবী মুহাম্মদরে যদি লুভি মনে গরে দে অয়, সালাবার জীবন ইয়ান দুনিয়াত ঘুরিবার আর অধিকার আছে না ভাইয়াইন? নাই। ইয়ার ফরে সাহাবায়ে কেরাম অক্কলরে হঅদ্দে, উডাইন, তোঁয়ারা যেত্তত আইস্যো অসুবিধা নাই। কুনর মাঝে উয়া চঅল তিন চাইরগুয়া লক ফইজ্জা আছে। ওদিন 2-3 দিনর আঁই দুঁরাই দিবল্লা চাইদ্দে, মানুষে ন ফাইদ্দে ফেলাইবল্লাই। তোঁয়ারা ইন লই রেখে যঅগই। নাউজুবিল্লাহ হঅন না। জকাত দেদ্দে অইবো ইয়ান কি চঅল? কুড়ি ফেরিম্মা, বিয়ারিম্মা হদুন চঅল ন থায়, আঁড়ি ন ফারে দে। ইন লইয়রে বলে হড়ি দিবল্লা, আল্লার নবীর দরবারত দিবল্লা। কি? হায়রে মুসলমান, আঁরা যারা জাহেল অল আছি এরিয়া, হযরত উলামায়ে কেরাম অল গেলে, ইতারা মনে গরে দে ইন আঁরার টিঁয়া লই চলে। আঁরা যিন্লা মনে গরি, ইয়ান আসলে ভুল। আলেম উলামা অলে অনরার টিঁয়া লই চলে দে ন। অনরার টিঁয়ার মাঝে গাফ লাগেদ্দে ইন লইয়রে অনরারে ফরিষ্কার গরেদ্দে। সুবহানাল্লাহ হঅন না। আলেম উলামা অলে অনরার টিঁয়ারে কি গরি দেদ্দে? সাফ গরি দেদ্দে। হঅরর মাঝে ময়লা ভরে দে, ইন যেন বউয়ে জুব্বা খুলিয়রে, সাবন লই ডলিয়রে, সাফ গরিয়রে, ফুয়াত দি আয়রন গরে, আব্বার গাত ফরাই দে, আলেম উলামা আছে দে, অনরার মসলা জানাই, অনরার ধারে ধারে যাই, টিঁয়ার মাঝে গাফ বইজ্জে দে, ইন ফরিষ্কার গরি অনরারে আল্লাহওয়ালা বানাই দেদ্দে। সুবহানাল্লাহ। হায়রে, ন বুঝর দে ভাই। এহন সালাবার ঘটনা ইয়ান। আল্লার নবীর ইয়ত আইয়রে তারা তিনিজনে বুঝাইয়ে, সাহাবায়ে কেরাম অক্কলে আল্লার নবীরে আইয়ে হঅর, ইয়া রাসূলুল্লাহ, সালাবার ইয়ত তো গেলাম। তই হদ্দে সালাবায় আঁরারে চঅল তিন চাইরগুয়া দেদ্দে, আইনতে 10 জন লাগের। আল্লার নবী হদ্দে কি, এত বড় বড় মোটা চঅল? ই হন জাত হন জানে? হদ্দে জাত দে ন ইয়া রাসূলুল্লাহ, কুড়ি ফেরিম্মা আছে দে উয়া, আঁড়ি ন ফারে দে, ইন দিয়ে দে লক ফইজ্জা। তই ইয়ার ফরে কি হইয়্যে? হদ্দে অনত্তু বলে ইনর লোভ ফইজ্জে দে। ও আল্লাহ, আল্লার নবী আল্লারে কিয়া দোয়া হবার গইজ্জিল দে? তিনবার। এহন নবী মুহাম্মদ আল্লারে কিয়া চাইয়রে আসমানর উজু চাই চাই হদ্দে, ইয়া ওয়াইহা সালাবা, ইয়া ওয়াইহা সালাবা, ইয়া ওয়াইহা সালাবা। ও ধ্বংস গিয়স গই তুই সালাবা, ধ্বংস গিয়স গই সালাবা, ধ্বংস গিয়স গই সালাবা। এ হতা হই আল্লার নবীর জবানত্তুন বাইর অই গিয়ই একে একে শব্দ হওয়া। চিহ্ন। এ হতা হই শেষ ন গরে, সালাবার বলে কি ফুতো ভাই নে চাচাতো ভাই উগ্গুয়া ইয়ার মাঝে আইস্যিল আল্লার নবীর সোহবতত। আল্লার নবীর সোহবতত্তুন উঠি উডি সালাবা যে জাগাত আছে, জাগা ইয়ানত যাইয়েরে ফোঁইছ্যই। ও সালাবা, কুয়াল ফাড়ি গিয়ই, ও ভাই, দুনিয়ার পৃথিবীত থাইবার অধিকার নাই। আল্লার হাছে ফোঁইছ্যই, কেন অইয়্যে দে? ধ্বংস অই গিয়স গই বলে তুই। এর হইয়ে মতর সালাবা মেডির মাঝে মারের এক চুয়ার, কুয়ালত মারের এক চুয়ার, হায়রে আফসোস কি গইল্লাম। এ হতা হই 2-4-5 হাজার যেদুন চঅল আছে, বিয়াগ্গুন ডিঁয়াই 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 লই যে জাগার মাঝে কিল আছিল, ইনত্তিন আনি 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 রাইতে রাইত চঅল ইনরে ডিঁয়াই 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 মসজিদে নববীর সেহেনর মাঝে আইয়েরে ফোঁছের গই দে, ফজরর নমাজ ফরি সাহাবায়ে কেরাম অল বাইর অর। একেবারে আঁড়াই আঁড়াই 2-4-5 হাজার চঅল একেবারে যে জাগাত আইস্যিল ইনত্তিন হড়ি লই আইন্যে দিয়া মসজিদে নববীর সেহেনত। সাহাবায়ে কেরাম অল নমাজ ফরি বাইর অদ্দে, চঅল উগ্গুয়া উনত্তুন মাতের, আর উগ্গুয়া ইনত্তি মাতের, আর উগ্গুয়া, চঅল আর কিচ্ছু নাই। তারা ঘরত যাইবল্লা তো রাস্তা নাই। ওদে এডে এদুন চঅল সালাবারে দেহা যাদ্দে হমত। 3-4 মিটার দূরে, বউত দূরে ইন। কে চঅল, 2-4-5 হাজার চঅল। চঅল আর কিচ্ছু নাই। এহন আই বাদে সাহাবায়ে কেরাম অল যেত্তন নিল্লে চঅল আর চঅল। আল্লার নবী হদ্দে, এনগুরি উজর গই উডেন কেন অইয়্যে? হদ্দে, ইয়া রাসূলুল্লাহ, উজর মানি, আজিয়া লই যাইয়ুম দে 2-4-10-15 বার ধরে, চঅল বাদে কিচ্ছু নাই। আঁরা যেন হইর, সাহাবায়ে কেরাম অক্কলে ন হয়। এহন দুরুত্তু চাই ডাক দে, ও সাহাবায়ে কেরাম অল, এক্কা থিয়ো, থিয়ো, আইয়ির। এ হতা হই সালাবার সামনে আইয়েরে সাহাবায়ে কেরাম অক্কলে ধরি বলে যার যার হানা শুরু গরি দি ফেলাইয়ে। আল্লার নবীরে ধৈর্য ধরি, আল্লার নবীর ফা মুবারক ধৈর্য ধরি হানা শুরু গরি দিয়ে, ইয়া রাসূলুল্লাহ, আঁই বুঝি ন ফারি, শয়তানর ধোঁয়ার মাঝে ফরিয়রে আঁই যিন গইজ্জি ইন এক্কা অনে আঁরে ক্ষমা গরি দঅ। আল্লার নবী হদ্দে, সুযোগ ইয়ান নাই, ও সালাবা। তোঁয়ারে না আঁই মানা গইজ্জিলাম দে। আঁই তোঁয়ারে বারবার হইলাম দে, সম্পত্তির লাইগ্গা তুঁই আঁরে দোয়া ন গরাইয়ো, সম্পত্তিয়ে তোঁয়ারে ক্ষতি গরিবো। তুঁই না আঁরে হইলা দে, অবশ্যই আঁই ভালাই গইজ্জুম, অবশ্যই আঁই দান গইজ্জুম, অবশ্যই আঁই সদকা গইজ্জুম। এই অবস্থার মাঝে কুরআনর আয়াত ইবা নাজিল অদ্দে, ومنهم من عاهد الله لئن آتانا من فضله لنصدقن ولنكونن من الصالحين। আল্লাহ হদ্দে, ও নবী, তুঁই হই ন ফারো নে? হদুন হদুন মানুষ অল আইয়রে তোঁয়ার লই ওয়াদা গইজ্জিল দে, সদকা গরিবো, দান গরিবো, ভালা মানুষ ফরিচয় দিবো হই। মানুষ ইনর কি অবস্থা হই ন ফারো না? আল্লার নবী সওয়াল ইন আর কবুল ন গরে। ন গরি আল্লার নবী এন্তেকাল অই গিয়ে। হযরতে সালাবা দুনিয়াত থাকি গিয়ে। ও ভাইয়াইন, কি অবস্থা চিন্তা গরি চঅ। সম্পত্তির লোভ ন গইজ্জো। ألا يا ساكن القصر المعلى، ألا يا ساكن القصر المعلى، ستدفن عن قريب في التراب، قليل عمرنا في دار الدنيا، فمرجعنا إلى بيت التراب। যেদ্দুর উঅরে যঅক না কেন, অদে আঁই অনত্তুন যা গরিবো দে হড়ে। বেগ্গুনে ন হদ্দে, এডে হদুন আসমানর উঅরে গিয়ে ফাল্লা। হ্যাঁ? নাকি সাগরত মরি গিয়ে দে তল্লা, মেডিত তলে যাইয়ুম বুলি মনে গরো। বেগ্গুন মরিলে যাইয়ুম দে হড়ে। 25 তলা বাড়ি গইজ্জে দেরি, অদে আঁই যা গরিবো দে হাক্কত্তু হড়ে। মেডিত। টন বনে ঘর হদুন আছে দে কবরস্থানর চারিও সাইডত্তুন। কবরস্থান লই বাজাইয়া 15 টালা, 20 টালা, 10 টালা। কিন্তু হাত দি চাইলে নিচে দেহা যা দে, ইয়ান গাছটালা। এডে বাফ নেড়ি থাইক্কে, মা নেড়ি থাইক্কে, ইবা সেফ ফেলাইলে ফরে দে হড়ে, কুলি গইল্লে ফানি ফেলার দে হড়ে। এডে ফইজ্জন্ত কবরস্থানর মাঝে ঠেলি দুই আত তিন আত লই যার গই। তিন আত চাইর আত লই যার গই, ইতে তিন আত, ইতে দুই আত, ইতে পাঁচ আত। ঠেলতে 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 বাফর কবর ইয়াত ফইজ্জে, হদে ইয়াত আর ঠেলি ন ফারিবি, এডে বাবা আছে বেডা। বাবা আছে দে, আর উগ্গা আছে দে ইবা, আর উগ্গা আছে দে ইবা গরুয়া, ইয়া আছে দে ইবা ডঁর বুজুর্গ, এই হিসাবে আর ন ঠেলে। মুসলমান চিন্তা গরি চঅন নিয়া। যেদ্দুর উঅরে যন না কেন, আ ফরিবো দে মেডির ভিতরে, তল্লাই মেডিয়ে ফত্তিদিন ডাক দে। হযরতে সালাবা থাকি গিয়ই, আল্লার নবী দুনিয়াত্তুন ফুরাই গিয়ই। সালাবার সওয়াল ইন বাইত্তে বাইত্তে আরো বারাত আছে। ইন ঠেলি লইয়রে বলে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জমানাত। আবু বকর সিদ্দিকর ইয়াত আইয়রে হাজির। ইয়া আমিরাল মুমিনিন, আঁই বুঝি ন ফারি, নবী মুহাম্মদর দরবারত কবুল গরাই ন ফারি। অন্তত পক্ষে অনে অইলে এক্কা কবুল গরো না। আঁর এক্কা যাকাত মুক্ত গরো না। আঁই যাকাত আদায় গইজ্জি হই কিয়ামতর ময়দানত হাজির অই ফারিবান। আবু বকর সিদ্দিকে হদ্দে না। যে সম্পদ নবী মুহাম্মদে কবুল ন গরে, আমার দ্বারা সম্ভব হবে না। দৌড়াই ফেলাই দরজাত্তে। ইয়ার দরজা হবান বন্ধ অই গিয়ে? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দুনিয়া ইয়ানত্তুন এন্তেকাল অই গিয়ে, থাকি গিয়ে হাক্কত দে। কিয়া হরাপ মাইনষে বয়স বেশি বা? মাইনষরে বাঁশর দে গাছ বেশি দি ফারে মানে রে। ফিছত্তু বাঁশ দি ফারে বান, আবার কি দি ফারে বান? ফরে ফরে যাই রড দি ফারে বান। হরাপ মাইনষর এক্কা বয়স বেশি দি। কিয়ল্লা হই ফারো না? জুজ্জাত গরিয়রে ইতারে আল্লায়ে দুনিয়াত যা খুশি আসি আছে বেগ্গুন গরাই, উডে লই যাইয়েরে আঁট বই ফারে বান। হডে? কবরর নাম এব্বে ন ধইত্তো চাদে বেচারায়। মলকুল মউতর নাম ন ধরে নে, কবরর নাম। দিয়ান শব্দ এব্বে ধরা অয় না ফারে, চাইয়ন না অনরা মাঝে মাঝে। হডে যাইবান দে? কত হইয়া, মাশাআল্লাহ। হযরতে সালাবা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর দরবারত কবুল গরাই ন ফারে। আমিরুল মুমিনিন হযরত উমর ইবনে খাত্তাব রাদিয়াল্লাহু তাআলা আনহুর শাসন চলের। এমন অবস্থার মাঝে সালাবায় সলি মরি যারগই, হদুন হদুন হদুন, হদুন আইতে মরি যারগই, হদুন যাইতে মরি যারগই, হদুন বানে দেরে মরি যারগই। এইন্দা মইত্তে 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 200-4-5 হাজার মানুষ, 200-400-500 থানি আছে দিয়া। ইতিও গোড়া গাগুড়া ফেখানা সময় মাফিলে 20 কেজি নইবো, এইন্দা অই গিয়ে। বুঝাই ন ফারি বাংলা হতা। হ্যাঁ? কিয়া? টেনশন গইল্লে দে ভাই, ছঅল মরি যারগই, তেইয়ো দুর্বল অই যারগই। এন এন গইত্তে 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 উমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত আই ফোঁইছ্যে গই। হযরত উমরর দত্ত মাঝে ছঅল সহ আইয়েরে হযরত উমররে ঘটনা ইয়ান বুঝাইয়ে। হযরত উমর হঅদ্দে, তোরে কি আঁত্তু যাইতেও হোয়া ফরিবো না, তুই নিজে যাবি গই। ইবা তো হযরত উমর। যে উমররে শয়তানে দেখিলে ফিছা ন চায়, এনে সামনে চাইবো দে শুধু, হইতে হনো উজাত ঠেইন্নি, হনো উজাত ঠেইন্নি, হনো মাইর হাইন্নি, শুধু ইয়ান চাইবো দে, ধাইবো দে। এই উমরে চালে বার এমনে ফাইলে কেন গরিবো ভালা লাগে। আল্লার নবীর ইয়ত ইহুদি উগ্গা লই মুসলমান উগ্গা লই বিচার লই গিয়ে। হলে কৌশলে আল্লার নবী ডিগ্রি দিয়ে দে ইহুদিরে। হারে দিয়ে ডিগ্রি? ইহুদিরে। মুসলমানর মাথা ধরি গিয়ে, হোদা আঁই তো মুসলমান। মুসলমান ইতে মনে গইজ্জে দে, নবী মুহাম্মদর দরবারত যাইলে আঁর পক্ষ অইবো, কিয়া আঁই তো মুসলমান। কিন্তু ইয়া হঅদ্দে নবী মুহাম্মদ হঅদ্দে ইবা মুসলমানে দিন দুন ন চিনে, ইবা চিনে দে ইয়ান কি আদল, ইবা চিনে দে ইয়ান কি? ইন্নাল্লাহা ইয়া'মুরুকুম আন তুআদ্দুল আমানাতি ইলা আহলিহা। ইন্নাল্লাহা ইয়া'মুরু, আল্লায় অর্ডার গরেদ্দে। আঁরা ফত্তিদিন খুতবার মাঝে ফরি দে না, আয়াত ইবা। এহন কাফেরর পক্ষে মাঝে ফতোয়া দিয়ে, মুসলমানে হঅদ্দে, এটা আমি মানবো না। এন হই ন মানি, ইতারে গলাত ধরি নিয়ে দে উমর রাদিয়াল্লাহু তাআলা আনহুরে। আল্লার নবীর হতা ন মানি গিয়ে দে হড়ে, হযরত উমরর ইয়ত যাই, এন সুন্দর গরি ঢাকে ঢাকে বইস্যে। হুজুর, আঁই মুহাম্মদর ইয়ত গেলাম। আঁত্তুন সব সময় অনর বেশি মুহাব্বত। আঁই চাইদ্দে বিচারগান ইয়ালতি অনে দিবল্লাই। অনরে আঁত্তু দেখিলে, ও আল্লাহ, ন হঅন না, জিবরিলর হালত বাই দেখিবান লাগেদ্দে। মানে যা যা হোয়া ফরে, হযরত উমর ফান দি একেবারে 3 মন বানাই ফেলাই, ফুলাই। হযরত উমর হঅদ্দে কেন অইয়ে দে, হঅদ্দে আঁরা দুইজন গিয়ি তো, হঅদ্দে ইয়ালতি হই ফারি, নবী মুহাম্মদ আঁর ফক্কে ন হইবো দে ইয়ান, কিন্তু অনে তো আঁর ফক্কে হইবা। এহন নবী মুহাম্মদে আঁর বিপক্ষ হই দিয়ে, ইহুদির পক্ষ হই ফেলাই, ইয়ান আঁই ন মানির। হযরত উমর হঅদ্দে হারগান ন মানদ্দে, হঅদ্দে নবী মুহাম্মদরগান ন মানিদ্দে। তো আঁরগান মানিবি নাকি, ও ফুত? বেশি ভালা মানুষ বেডা তুই, তুই থিয়া। ঘরত যাই। বেশি লাম্বা গান ন অলো, ইতার হঅদ্দে লাম্বা গান লই হঁত্ত মারির বরবাদ দিবিলি। আর দেরে তেমিক্কা কেন আছে দে ইয়ান আনি, হঅদ্দে ফিছত্তু লই ওয়া, হারে মানস দে তুই আঁরে নে? তলে ঠিক আছে, এন হই মারি। হল্লা মিক্কা, চুরির আরে মিক্কা ফাল্ডার দে রে, ফিয়ারা ফাল্ডামান ফাল্ডার দে, ফুড়ি মাছ ফাল্ডামান ফাল্ডার দে। হার অর্ডার ন মানে দে? ও ভাইয়াইন, হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর ইয়ত আর গজার গই ন চলে। হযরতে সালাবা দে তোমা কাহানি আন ফুনাইয়ে, তুই ছঅল ইন লই হ মিনিটর ভিতরে যাই ফারিবি? হযরতে সালাবা হঅদ্দে, বেন নাকি? তোরা আঁই তো আইজো দেখির, গিয়ে দে জাত। হযরত উমরর খেলাফতর জমানা গিয়ে দে 10 বছর, 10.5 বছর পর্যন্ত আর সামনে ন। তুই ইবা তাই গিয়ই, হযরত উমর মারা গিয়ে। হন্নে তাই গিয়ই? হাক্কু তাই গিয়ে তো। ইয়া বহত আর আমি কি অইয়ো, লড়ি চড়ি ন ফারের। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর জমানাত আই ফোঁইছ্যে গই। বিরে বলা সাথ দেবে। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে আইয়েরে যেত্তে মাঝে ঘটনা বুঝাইয়ে, হযরত উসমান হঅদ্দে বেশি রহমদিল আছিল, ও ভাই, আঁর দ্বারা সম্ভব ন, তুই দে মানুষ বেশি ভালা আছিলি, কিন্তু ফাউন্ডেশন হারাপ অই গিয়ই, ইন আঁর দ্বারা সম্ভব ন। এন হই সরাই দি, হযরত উসমানর আমলত বেঈমান অই দুনিয়াত্তু গিয়ে। সম্পদে হুদ্দুর নিয়ে ফান লাগের। দেইক্কো না? হায়রে মুসলমান। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালাম হার ইয়ত আইস্যে অইয়ে দে? ওরা বলে, কেন ওয়াজ দেখন না? মাশাআল্লাহ, আঁর মুরব্বি। Fine, fine. আল্লাহ কবুল গরুক, আমিন। ইয়া হড়ে আগি গিয়ে দে? কুরুশি হাক্কুরিয়ত আগি গিয়ে দে। কুরুশি কি হইয়ে দে? আঁই কিচ্ছু ন চাই, শুধু চাই দেখি গাছ সাম্মান সুন্দর অওয়া ফরেদ্দে। আঁরা সুন্দর অলা ফল না, না? নাকি নয়? হয়তো ওরা বউগু চাইতে গিয়ে বুলি আর কি হবর তোর? ও বাজি, গা ফিডে বেগ্গুন ঠিকঠাক নি? ও বাজি, আন্ধারত দেখিলে ডর লাইবো। ইয়া মানে কেন হইয়ে দে, আগামী হাইল্লা আইনতে হইয়ে দে আল্লাহ। হ্যাঁ? ও ভাই, টিয়া পয়সা ন থাইলেও, মানুষ গরিব অইলেও, ও বাজি। কি যে সুন্দর, ইন আল্লাহ নিজর আতে বানাইয়ে বাল্লা। ইয়ান মানে কি হইয়ে দে? আগামী হাইল্লা সন্ধ্যার ভিতরে লই আইনতে হইয়ে দে। গার চামর যে এত দাম, চাম ইয়ানর যেন দাম, চাম ইয়ানর তেমন হাম। আজাব অইবো দে কিয়ামতর ময়দানত ইয়ানত, হন্নানত? যিয়ান লই ফঅল অইয়ন, ইয়ানত আজাব অইবো দে। এরে আল্লাহর মাঝে গুস্তর মাঝে, আড্ডির মাঝে আজাব ন, গুস্তরে যেত মারিবা ফারো, হনো দুখ ন ফায়। দুখ ফায় দে হড়ে? হইত ফারন না অনরা? এতল্লাই কোরআনর মাঝে চামড়ার ব্যাপারে হইয়ে দে। জাহান্নামর মাঝে জাহান্নামি অলারে চামড়া ইয়ানা বিছানা বানাইবো। 42 ذراعا, 42 হাত ডাঁড়ো বানাইবো দে। হ হাত ডাঁড়ো? সামনে ফেলিয়ার আছে দে, তোর অইবো না? হ হাত ডাঁড়ো বানাইবো দে চামড়া। মাঝে আড্ডি আছে দে, হত্তর অইবো? গজন গাছ উগ্গা ফরি দেইক্কে তোর অইবো না? 210 কানি জমিনর তলা ফান ন অইবো, মাঝর ইবা যিবা নলা আছে ইবা, নাকি ন অইবো? চামড়া যদি 42 হাত, 42 হাত, 42 হাত, চাইরো সাইডত্তুন 42 হাত ধরে অইলে চামড়ার উঅরে আজাব চলিবো দে। بدلناهم جلودا غيرها ليذوقوا العذاب। আল্লাহ হদ্দে, 42 হাত চামড়া ইন ফুরনর ফরেও বন্দা ইবাল্লাই হনো ক্ষমতা বাইর অইবার ন থাইবো, চামড়া ইয়ান লই আরেক্কান দিবো। আরেক্কান দি হড়ে দিবো দে? জাহান্নামত। ও ভাইয়াইন, এই যে কুরুশ চাইতে চার দে কি, চামড়াগান সুন্দর। এহন জিবরিল আলাইহিস সালাতু ওয়াস সালাম বলে, فمسحه, এনগরি মুছি দিয়ে, মাথাত্তুন দি কি গরি দিয়ে? মুছি দিয়ে। মুছি দিলে, মুছি দিয়া শেষ অই গিয়ই, ইবার শরীর কি অই গিয়ই? ন মাতো বা? সুন্দর অই গিয়ই। তো হদ্দে, হুজুর, ইবা আঁই অইনে, ইতা তুই তার কি লাদ্দে ওয়া? সুন্দর লাদ্দে। হদ্দে ইবা আঁই অইনে হদ্দে। ইবা হদ্দে আঁই মুছি দিতে না ওডা, তো তুই টেনশন গরা ফরিবো না। এন হইয়ে এবার, ইতে হদ্দে, আঁই তো বেশি সুন্দর অই গিয়ি, মাশাআল্লাহ, হ্যাঁ, অসুবিধা নাই। নাক মুখ চেহারা হালা গরি বই থাকে, সুন্দর অই কি গইজ্জুম? সুন্দর অই কি গইজ্জুম? এহন জিবরিল আলাইহিস সালাতু ওয়াস সালাম ইতারে ইক্কা চাই, ইতারে ইক্কা চাই আর হদ্দে, فأي المال أحب إليك؟ হদ্দে আঁই তোত্তুন কি ফরানে খুঁজের দে ইয়ান অত ফাইয়্যি নি? তুই দুনিয়ার মাঝে কি চস? হদ্দে আঁই যিয়ান চঅন আছে ইয়ান তো চাইয়্যি, কিন্তু সুন্দর অইয়রে যদি মাল ন থায়, দাম থাইবো না। তো কেন গইত্তাম হঅ চাই না চাই? হদ্দে আঁরে উগ্গুয়া উঁডর ব্যবস্থা গরি দঅন না। ছম্মা উগ্গুয়া উঁডর ব্যবস্থা গরি দঅন না। জিবরিল আলাইহিস সালাতু ওয়াস সালামে হিবার উগ্গুয়া উঁডর ব্যবস্থা গরি দিয়ে, বারাকাল্লাহু ফিকি। আবার হইয়ে দে, আল্লায় তোরে ইবার মাঝে বরকত দউক। উঁড উগ্গুয়া দিয়ে, চামড়াগানও কি গরি দিয়ে? হতদিন ফরে জিবরিল আলাইহিস সালাতু ওয়াস সালামরে আবার ফাটাইয়ে দে বলে, মাথার মাঝে চুল নাই দে ইবা কি দে? তালুফুরা। তালুফুরার ইয়ত, ইবারে টাকলা বুলি হয়। এই টাকলার ইয়ত গিয়ে। ইয়ত যাই, হদ্দে তোত্তুন দুনিয়া ইয়ানর মাঝে কিচ্ছু চাইবার আছে? কিচ্ছু মানে ন দেহর, এডে চুল আইল অই যার, কিচ্ছু ন লার। জিবরিল আলাইহিস সালাতু ওয়াস সালামে মাথার উঅত্তু বলে এনগরি মুছি আছিল ইয়া। চাদ্দে চুল গাজাই গিয়ই, একেবারে এ সুন্দর অই গিয়ই দে চুল। ইতে হন নাফিতর দোয়ানত্তু হাডি আইস্যে ফান। হদ্দে হেন কেন সুন্দর অই গিয়ই, বিয়া গরি ফাইজ্জুম বাল্লা। কি এক সুন্দর সান্দর অইতো চা, আরে দাড়ি মোছ চাচি ওরে কি গইত্তো চা। দুই চার ফাঁচ তোর বাপ অইলেও হনো মিক্কা যাই পরিচয় ন, আঁই বিয়া তো ন গরি। তো বিয়া গরি ফেলা মনে হয় দিরিবা। আরে মানব। কেনে এত মিছা, এত জিন্দেগি কেনে গরিবল্লা মনে হয়? মরি যান না যাইম মানে। জিবরিল আলাইহিস সালাতু ওয়াস সালামে হদ্দে, তোত্তু ইয়া কেন লাগের? হদ্দে বেশি গম লাগের নি। কিন্তু বিয়া টিয়া গরিবল্লা মনে হর, টিয়া ন থাইলে ফাইজ্জুম নি? জিবরিল আলাইহিস সালাতু ওয়াস সালামে হদ্দে, তো কেন গইত্তাম? হদ্দে অনে আল্লাহরে হইয়রে ওয়া, আঁল্লা উগ্গুয়া গাভীর ব্যবস্থা গরন না। গাভী চিনন নে? গাই গরু উরি। ছম্মা উগ্গুয়া গাই গরুর ব্যবস্থা গরি দঅন না। আল্লাহর হাঁছে হইয়রে, ইন আল্লাহর নবীয়ে সাহাবায়ে কেরাম অক্কলরে ঘটনা বয়ান গরদ্দে, আঁই কিচ্ছা হইদ্দে ন, আঁই কিচ্ছা ন হই, কুরআন হাদিসর হতা হইদ্দে বয়ান। আল্লাহর নবীয়ে কেন গইজ্জে, সাহাবায়ে কেরাম অক্কলরে বয়ান গইজ্জে ঘটনা ইন। এই জিবরিল আলাইহিস সালাতু ওয়াস সালামে আল্লাহরে হই, ইবারে কিয়র ব্যবস্থা গরি দিয়ে? ওবারে কি দিয়ে? উট। ইবার নাম কি না? ইবারে কি দিয়ে? ইবার নাম কি না? ফঁতর লত্তলে ফুসার গইল্লে হই ফারিবান তো? হ্যাঁ। এহন হতদিন ফরে আবার আইতে আইতে আইস্যে দে হার ইয়াত? আন্ধাইয়ার ইয়াত। আন্ধাইয়াত্তুন আন্ধাইয়ারে চাইলে হন্দিলা সুন্দর লাইবো হন চাই। ন মাতো। হ্যাঁ? আন্ধাইয়ারে আন্ধাইয়া দেখিবো না? বউরে এক্কা দেখি দে আল্লাহ। উগ্গুয়া হানা আছে আর উগ্গুয়া আঁধা আছে। হানা হারে হঅ? ইন চিনন না? হ্যাঁ? লারি হারে হঅ, দুরি হারে হঅ, ইন চিনন না? এন্তে হন দে। ইন চিনন না? ইন জানি লওয়া ফরে। লারি হঅ দে হারে? দুরি হঅ দে হারে? বউ মরি গিয়ে দে ইবা। বুঝি ফাইজ্জন নি ইয়া? এনকে ন মাতে? হানা হারে হঅ, আঁধা হারে হঅ? দুনুয়া ন থাইয়েরে দুনিয়াই ন দেখে দে ইবা কি? উগ্গুয়া আছে আর উগ্গুয়া নাই, ইবা কি? হানা। ওরা হানা আরো জাতি আঁটি সুত ফাইদিন লিয়া গই। ইয়া মানে এব্বে ন দেখে দে ইতারা যাইতে হইয়ে দে না? নয়, উগ্গুয়া আছে দে ইতারা যাইতে হইয়ে দে। হোদা আন্ধাইয়ারে যঅ বাজি, যাইয়রে, ঘরর সামনে যাইয়রে, দলা দুয়া মারি আগই। হোদা আরো ন দেখিবো, হোদা আন্ধাইয়ারে যাবি দে বলে হানাইয়ারে নয়। কিয়া আন্ধাইয়ারে দলা যেত মারিবো ফারে গই। ইতে দেখি তো নয়। আন্ধাইয়ার ইয়াত আইস্যে, আই জিবরিল আলাইহিস সালাতু ওয়াস সালাম দৌড়া, তুই আঁরে চিনন না? এন হইলে তো কেন লাইবো হঅ চাই। ইতে হদ্দে তোরে চিনন না ফুছার গইত্তে আইস্যে দে, কেত্তালি লাগেদ্দে তোত্তু এডে। আঁর বউ ফুয়াইন্নে ফইজ্জন্ত এডে সামনে বই বই ওরা হত কিছু দেখের, আঁই ন দেখির। আঁত্তু কেত্তালি লাগেদ্দে না? আইচ্ছা, তোত্তু কেত্তালি ন লার, তোত্তু দুনিয়ার মাঝে কি কি লাগের হঅ চাই? কিচ্ছু ন লার, চোখ দুনুয়া লাগেদ্দে বাজি। জিবরিল আলাইহিস সালাতু ওয়াস সালামে এঙ্গুর নিচে আছিল, এই মতো চোখ দুনুয়া আইয়ে। আলহামদুলিল্লাহ হন না। ইতে জিবরিল আলাইহিস সালাতু ওয়াস সালামরে কিয়া ন চার, শুধু দুনিয়া চাদ্দে, ঘরত যাই শুধু বউ চাদ্দে, বউ আঁই বিয়া গইজ্জি দে ইবা হন্দিলা চাই। ইতে দুনিয়াই দেখি, ইতে হবার উজার তার হিসাব নাই, এতন ইমান আঁধা আছিল ইয়া ন হায়, ইয়া চোখ চাইয়েরে আঁধা হাদ্দে শুধু, খুশিয়ে ন দেদ্দে, খুশিয়ে ন দেদ্দে। এহন তারে হদ্দে উডা, তোত্তু দুনিয়া ইয়ানর মাঝে হনো সম্পদর আগ্রহ, হনো মুহাব্বত সম্পদ লাগেদ্দে, সম্পদর হনো ধরনর আরজু আছে নে? হোদা আরে, আঁত্তু বাফর দিন্না, দাদার দিন্না, আঁত্তু না অভ্যাস আছিল ছল চরাইবার। যদি ফারন দে অইলে আঁর উগ্গুয়া ছম্মার ব্যবস্থা, উগ্গুয়া ছাই ছলর ব্যবস্থা গরি দঅ। জিবরিল আলাইহিস সালাতু ওয়াস সালামে আল্লাহর অর্ডার লইয়রে ইবার উগ্গুয়া বলে কিয়র ব্যবস্থা গরি দিয়ে? তইলে উবারে কি দিয়ে? উট, মাঝর উগ্গুয়ারে গরু, শেষর উগ্গুয়ারে ছল। ফত্তমা কুরুশ্যা, মাঝর উগ্গুয়া তালুফুরা, শেষর উগ্গুয়া। এহন ইন হই ফারিবার না? ফারিবো নিকি? এহন ইন আছে নিকি ইতারা? আন্ধাইয়া হইতা মাইলে ইতে মাতিবো নিকি এহন? তো হই ফারিবা না হন্তা? কুরুশ্যা, এন হইলে মাতিবো নিকি? কুরুশ্যা, তোর গাত্তু আরো সন্তর উড়া, এন ন হইবো। তারা তিনিজন যারে যিন যিন দিয়ে ইন লই 1 বছর, 2 বছর, 3 বছর, 5 বছর, 7 বছর ফইজ্জন্ত ইন লালন ফালন গরা শুরু দিয়ে। গইত্তে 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 তারা ইনর হাজার হাজার ছল এদ্দে গরুর মালিক বনি গিয়ই। আলহামদুলিল্লাহ হন না। আল্লাত্তিন ফাআরাদাল্লাহু আন ইয়াবতালিয়াহুম। আল্লাত্তিন ইতারারে ফরীক্ষা গরিবার লাই মনে হর। আল্লাহ ওয়াহদাহু লা শারীকা লাহু জিবরিল আলাইহিস সালাতু ওয়াস সালামরে বলে মানুষ অলর সকল লই ভিক্ষুকর মতো বানাই ফোঁছাইয়ে দে কুরুশ্যার ইয়ত। হার ইয়ত ফোঁছাইয়ে? কুরুশ্যার ইয়ত। কুরুশ্যার ইয়ত আইয়েরে হদ্দে, "ও ভাই, কেন আছস?" হদ্দে, "ওয়াজ ন গরিস, কি খবর হই ফেলা।" টিয়া অই গিয়ে দে, কি অই গিয়ে দে ইয়া? গরম আই গিয়ে দে, গা মাঝে গরম আই গিয়ে দে। হদ্দে, "ও ভাই, তোঁয়ারে তো আঁত্তু চিনি ফান ফান লাগের।" জিবরিল আলাইহিস সালাতু ওয়াস সালাম হদ্দে। হদ্দে, "চিনি ফান ফান লাগের মানি?" হদ্দে, "ও ভাই, আঁই কি হম চিনি দে নিয়া? তোঁয়ার আতর মাঝে গার মাঝে কুরুশ আছিল দিন মিক্কা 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 লাগের দে।" হ্যাঁ, ইতার মাথা মা মাতুলো বাড়ি বাজে লাগি। কুরুশ, কুরুশ, আঁর সাত গুষ্টিত্তু ফইজ্জন্ত কুরুশ ন আছিল, তুই হারে কি হস? এই, ইতারে বান। ছয়া। 7 বছর আগে ইতে কি আছিল দিয়া? কুরুশ আছিল দিয়া, ওই না। আজিয়া জিবরিল আলাইহিস সালাতু ওয়াস সালামরে হদ্দে সাত গুষ্টিত্তু ফইজ্জন্ত কি ন আছিল? হদ্দে, ও ভাই, তুঁই না নে হাই লই ন ফারিয়রে, ফারা ফারা যাইয়রে ভিক্ষা খুঁজিতা দে, গালর মাঝে আত দিয়রে চিন্তা গইত্তা দে, আল্লায়ে তোঁয়ারে যে উঁডর মালিক বানাই দিয়ে, ভিক্ষা খুঁজিতাম দে। এই, তুই হডিয়ার ফঅল লুডু, হডিয়ার, তুই আঁরে চিনস নে? আঁর বাফ রাজা, আঁর দাদা রাজা, আঁই রাজা, আঁরা কুটি কুটি সম্পদর মালিক, আঁরা সাত ফিস্তান ফইজ্জন্ত সম্পদ লই আইয়ি দে। তুই কি হস, ফঅল অই গিয়স কেনে? ছয়া, আরে মানব, আল্লাহর শুকরিয়া আদায় গরের দে। 7 বছর আগে ও ভাই, জুতা ন আছিল, ঠেঙত তলিয়া আছিল নে? ন আছিল দে না নে? 7 বছরর আগে মনে মনে হইতাম দে কি, ও আল্লাহ, এক্কান ভালা মিক্কা যদি স্থান ফাই, ভালা মিক্কা যদি এক্কান মসজিদ ফাই, ও আল্লাহ, হনো ডর ভয় ন থাকতে অইলে সারা জীবনর সিল্লা লাগাইয়রে একেবারে ওয়াকফ গরি দি ফেলাইয়ুম। নিয়ত ন গরে, ন গরে? কেন গরন দে ভাই না? ওয়াল্লাহ গরি হইতে দুনিয়া ইয়ান হত বড় দোহার জাগা হই ফারন। আঁই অনর মা বাপ যিন গিয়ই, ইতারা বেড়ি ফাড়ি অন মিক্কা আই ন ফারেদ্দে। শুধু সমকান আল্লাহর রাস্তা লাগাইবল্লা। সুবহানাল্লাহ। এহন জিবরিল আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ভাই, ইনতিন বাদ দঅ, হার অসুবিধা নাই। অনে আঁরে এক্কিনি গরি অফার গরন না। হদে কি অফার? হদে আঁই বাড়িত্তুন বাইর অইয়ি দে, ঘুড়া লই বাইর অইয়ি দে, আঁত্তুন যা ফরেদ্দে অমুক জাগাত, এহন জাগা ইয়ানত আইজো তো ফোঁছি ন ফারি, অদ্দকত আইয়েরে গাছতলার ইয়ত বইস্যি বেড়া আঁত্তু ঘুমো ধরি গিয়ই। ঘুড়ার মাঝে আঁর যাবতীয় যা জিনিসপত্র আছিল, বেগ্গুন ঘুড়ায় লইয়েরে ধাই গিয়ই, ঘুড়া ইবা তুয়াই ন ফাইর। এহন ভাই ঘরত যাই ন ফারির, জাগা ওয়ানত যাই ন ফারির। কিন্তু আঁত্তু এড়িয়ো যা ফরের, ঘরত যা ফরের। ও ভাই, অনরে তো আল্লাহ বেশি বেশি সম্পদ দিয়ে, এন বুলি তার মাথা ধরি যাগই। বেশি বেশি সম্পদ দিয়ে দে। উড়ো ইন কি হস তুই? বেশি বেশি সম্পদ। ঘামর, মাথার ঘাম মেডিত ফরি যার, কিয়ামত যার গই আঁত্তু উড়ে। আল্লাহ দিয়ে দে। হায়, ও হে আল্লাহ ন দে তোরে। ও ভাই, তোক আল্লাহর ওয়াস্তে তুই আঁরে কিছু সহযোগিতা গরস না ভাই, আঁই কেউ অমুক জাগাত যাই ফারিবান, কিন্তু হড়ে যাই ফারিবান? ঘরত যাই ফারিবান? জিবরিল আলাইহিস সালাতু ওয়াস সালামরে সময়য়ানত ইয়া জিবরিলর ফরিচয় ন দের। সময়য়ানত হদ্দে ভাই, জুব্বা ফরিয়রে মাথার মাঝে টুপি দি, জীবন ইন গরি গরি থাকো দে ভাল্লা। ইলা ন হয়? হাজিন ভাল্লা, এন্দি ইয়া হটি আনিক ফাইয়ো, ফাইলে আঁরে বরাত দঅ। এডে আঁর এডে উগ্গো টিঁয়াও নাই, সুযোগও নাই, অইন্য মিক্কা যাই রাস্তা ন গই, দৌড়াই দে ফেলাই। যাইতে যাইতে হুদ্দুর যনর ফরে ডাক মারের, "ও ভাই কুরুশ শাহকু।" কি হইয়ে? এন হইলে ইতাত্তুন কেন খুশি লাইবো? ইত্তে দুমরি যাইয়রে ধরি ফেলতো চার। জিবরাইল আলাইহিস সালাম হদ্দে, "ও ভাই, তুই আঁরে ন ধরিস। আঁই হন্নে হই ফারস না? হন্নে হইয়্যে ইয়া? আঁই অইলাম দে জিবরিল। আল্লাহ আঁরে ফরীক্ষা গরিবল্লাই তোর ইয়র মাঝে ফোঁছাইয়ে দে। ও ভাই, তুই দে ফরীক্ষাত ফেল গিয়স। যদি তুই হাছা অই থাকস, তইলে তুই যে সম্পদওয়ালা আছস, এই সম্পদওয়ালা থাক। যদি ইন কুনতা কাযিবান, যদি মিছা হতা হই থাকস, তইলে আগে যেভাবে আছিলি, তুই এভাবে অই যই।" হুদ্দুর যাইয়রে, 2 বেসানি দূরে যাইয়রে হতা ইয়ান হই দি যারগই। ইতারে মিক্কা চার দে, ইতার তো শরম লাগের আব্বার। কি অইয়ে দে? দুঁরি দুঁরি উডর হামারো যাই চার দে, আরাম যদি উগ্গো উট থাকিতে বেগ্গুন হরি গিয়ই। ইতে মাথার মাঝে চোয়ার মারিবো না, ন মারিবো? ও ভাই, কি গইল্লাম দে? কি গইল্লাম? আল্লাহর শুকরিয়া আদায় ন গরনর দ্বারা, লাইন শাকারতুম লাআযিদান্নাকুম ওয়া লাইন কাফারতুম ইন্না আযাবি লাশাদীদ। শুকরিয়া আদায় ন গরে দে, নেয়ামত থাকে ন ভাই? ন থাকে। ওয়াজ তো আইজো শুরু ন গরি, শুধু শুকরিয়া লই গিয়ে দে। হ্যাঁ, শুকরিয়া আদায় গরিবার জন্য ইনশাআল্লাহ। হ্যাঁ। এহন হতদিন ফরে আইয়রে ফোঁইছ্যে গই দে হার ইয়ত? তালুবরার ইয়ত। ফাটার দে হনে? আইয়ের দে হন? যার দে হার ইয়ত ইয়া? তালুবরারে হদ্দে হাক্কু কেন আছস? উডা হাক্কু ন হোস। বিয়া গরিবার টাইমে ইয়া আইয়ের দে উডা হাক্কু ডাকা হদ্দে। হুদুম মাইনষরে চাইয়ে না হাক্কু ডাকিলে গুচ্ছু অই যাগই। হাক্কু কা ডাকর দে উডা? হালাকি ইতে নাতি দেখিয়া, ইতে হদ্দে, আঁই উডা আইজো বিয়া গরিবার তো ইদে। নিজরে নিজে এক্কা হচ্চা গোলাইবল্লা চা দিরিবা। হদ্দে ভাই, আঁই তো বেশি বড় বিপদত বাজি গিয়ি গই ভাই। তুই ফাইল্লে আঁরে কিছু সহযোগিতা গর না। সহযোগিতা? তোঁয়ারার নান মৌলভী সাব দেখিলে বাজি আঁত্তু এন্নে ইয়া আগামী হাইল্লা ফইয্যন্ত ফেডর মাঝে ভাত ন যাইবো দিয়া। শুধু তোঁয়ারে আঁই গালালি গরি ন ফারি দিয়ান। হুদুম মানুষ আছে দে বলে দিনে 100 মিছা হতা হই ন ফারিলে তো রাইতে ঘুম ন ধরে। আর হুদুম মানুষ আছে দে মৌলভী সাব অক্কলরে দেখিলে যদি হজিয়া দি ন ফারে, ইতাত্তুন দিনের দিন গাছি চেয়ার থাকে দে বলে। ইতে টাকলাইয়া হদ্দে, হদ্দে আঁই আজিয়া, ও ভাই মৌলভী সাব তুয়াইদ্দে হজিয়া দিবল্লাই। বউত দিন ফরে তোঁয়ারে ফাইয়্যি দিয়া, শুকরিয়া অইয়্যি, ঢাকাই, হড়ে ফরস, হন্তু আইয়র, কি গরস, বাফ না গিনা, বেগ্গুন ফুসার লওয়া শুরু গইজ্জে তো। ফুসার গরদ্দে হাত্তিয়া। হাত্তি ফুসার গরদ্দে। ফাটাইয়ে দে হন? محمد هرگز نگفت تا نگفت جبرئیل، محمد هرگز نگفت تا نگفت جبرئیل، جبریل ہرگز نگفت تا نگفت کردگار۔ لا الہ الا اللہ، لا الہ الا اللہ۔ جگہ جی لگانے کی دنیا نہیں ہے، جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جائے تماشا نہیں ہے۔ لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ টাকলারে হদ্দে ভাই, সহযোগিতা গরি ন ফারিবা? হদ্দে না। ও মারা, আঁইত্তু তো ভাই অনরে চিনি ফাম্মার লাগের, ইয়ে হদ্দে হনা বারা, জিবরিলে। হদ্দে চিনি ফাম্মার লাগের মানে, তুই হডিয়ার, আঁই হডিয়ার তডিয়ার ন ভাই, তুই এনকি সুন্দর গিয়স, তোর মাথার চুল তুল হন্তা আইছে ভাই, তুই দে তালু উড়াইছিলি বাল্লা। হইয়ে বারি, তার তো মনে হদ্দে আত্মাত বুড়িয়রে বানিয়ে দিবার লাগি জিবরিলরে। এহন এনতেন হই, হদ্দে ভাই, তোত্তু যে সম্পদ অই গিয়ে, মাশাআল্লাহ, আল্লাহর মাঝে তোরে ভাই যে গরু দিয়ে, তুই চাইলে তো ভাই আঁরে উগ্গা গরু বেচি এরে তো খরচ দি ফারিবি, ন দদ্দে কিয়ল্লাই? হদ্দে এডে ওয়াজ ন গরিস, জারগই ন গরিস, বাইর অইন্তি। তোরে কি আঁত্তুন দুঁরাই দিয়া ফরিবো নাই নিজে যাবি গই হ। ও আল্লাহ, জিবরিল আলাইহিস সালাতু ওয়াস সালাম হদ্দে হায় রে, অসুবিধা নাই। হদ্দুর আনি যাই, ও তালু বুড়ো। কি হইয়ে? এন কইলে ইতা তো কেন গম লাইবো? ইতা হদ্দে তালু ফুরা, এতল্লাই তোরে তো আঁই চিনি, এতল্লাই ন দি দিয়া। হদ্দে ভাই দিয়া ন ফরিবো, আঁরে চিনস না তুই? হদ্দে তুই হন? আঁই অইলাম দে জিবরিল। তুই যদি হইয়স দিন হাছা অই থাইক্কে দে অইলে ঠিক আছে, যদি মিছা হইয়স দে অইলে আল্লাহ তোরে আগর মতো বানাই দক। মাথার মাঝে আত দে, বিড়বিড় অই গিয়ে। কি অই গিয়ে দে? তালু ফুরা মাথার চুল নাই আর। ও আল্লাহ, গরে আহন। এ মালিকে আঁই অনরে মাথার মাঝে চুল দিয়ে দে কিয়ল্লাই? নাফিতর দোয়ানত যাই ফস্সাতি হাড়িয়রে চুল হাড়িবল্লা। আহা, কেনগরি চুল হাড়র দিয়া। শরম ন লাগে মুসলমান? এ মুসলমান, এন্দিল্লা চুল হাড়ালে যদি অনে কবরত যন, অনে এক্কা ফতোয়া দন গই, আর জনত্তু দিয়া ন ফরিবো। যে চুল হাড়া দেখিয়রে নিজত্তুন খারাপ লাগে, অপরজনত্তুন খারাপ লাগে, এন্দিল্লা চুল হাড়ালে যদি কবরত গিয়ন দে অইলে মুনকির নকিরত্তুন কেন গম লাইবো? অনর কি অবস্থা অইবো ফান লাগে চিন্তা গরি চ। টাকলাই অ দে দুঁরি বলে গরুর হামারত যাই চাদ্দে। আর আমি যদি এডে উগ্গা গরু থাইতো, ক্লিয়ার আল্লাহ মিশাই ফেলাইয়ে। এহন আস্তে আস্তে যাইয়েরে ফোঁইছ্যে দে হার দরবারত? আন্দাইয়ার দরবারত। আন্দাইয়ারে হদ্দে, "ও ভাই, কেন আছস?" আন্দাইয়া হদ্দে, "আলহামদুলিল্লাহ, ভালা আছি।" কেন হইয়ে? আঁরাত্তু কেন আছস? ভালা আছি ওডা। তো তুই ডাহা যাবি হদ্দে, হাইল্লা যাইয়ুম দে রে। বাবার দিন হাইয়ার নাকি হাইল্লা যত? ভালা আছি, ভালা রাখে হন? আল্লাহ। আলহামদুলিল্লাহ হইলে হনো দুঁরা নাকি? ইবা হনত্তু অনুমতি লই আবার নাকি শব্দ ইবা? কেন আছস? এন হইলে হোয়া ফরিবো দেখি। আঁরার বাড়ি ঘরর মাঝে ফুয়াইন সুয়াইন ধরে, ও আল্লাহ, আল্লাহ, শিক্ষার দ্বারা ফুয়াইন সুয়াইন উঅরে উডি মা বাবার খেদমত গরে। একদিন বাড়ির মাঝে ঢুকে দে, সালাম ন দে। সালাম ছাড়া যদি উগ্গা ফুয়া বাড়িত ঢুকে, মা বাবত্তুন ঠেলি নেলাই দি, ইবারে বাড়িত ঢুকাইবার সময় সালাম দিয়ে ঢুকা ফরিবো। এন এক সপ্তাহ গইল্লে, ফুয়া ইবা সালাম ছাড়া ঢুকিবো না? ঢুকিবো না, হন সে বইয়ে? অনে ফুয়াত্তিন আজ্জু গরি ফুসার গরিবা, "ও ফুত, কেন আছো?" এন হই অনে ফুসার গরিবান। ফুয়ায়ে যদি ভালা আছি এন হইলে ভালা ন অইয়্যে ও ফুত, আলহামদুলিল্লাহ হ। এন হইলে অনল্লা ইমানর মাঝে ফানি দিয়ে বানাইবো। এন হইলে অনল্লা ইমানত, অনর ইমানও বাড়িবো, ফুয়ারও শিক্ষা অই যাইবোই। ইন আস্তে আস্তে আঁই অনত্তু দিয়া ফরিবো দে, মা বাপ অইলে বড় শিক্ষক। শুধু হুজুর অক্কলে শিখাইবো আর নয়। এহন ইতে কি হইয়্যে? আলহামদুলিল্লাহ, ভালা আছি। ও আল্লাহ। হদ্দে ভাই, আঁই তো বড় বিপদত বাইজ্জি, কেন গইত্তাম? এ হই, ইবারেও জিবরাইল আলাইহিস সালাতু ওয়াস সালাম ঘটনা ইয়ান বয়ান গইজ্জে তো। তুই ইবায়ও হদ্দে দূর লাম্বা কাহানি হোয়া ন ফরিবো, হদুন হুজুর অল, হনিকিয়র হাছে যাইলে, ইনারা বজন দেখি। হদ্দে হুজুর কিচ্ছু হোয়া ন ফরিবো, কি লাগের ইয়ান হ। ও আল্লাহ, আল্লাহ মানবতায় মানুষ অইলে দিল্লা দিয়ে। ধরো না, আঁত্তুন 2000 ইট লাগের। হুজুর, 2000 ইট লাগের তো, অসুবিধা নাই, আঁই দিবাল্লা চেষ্টা গইজ্জুম, আর এসে 1000 লই যন গই। সুবহানাল্লাহ। 2000 দিবাল্লা আঁত্তু তৌফিক নাই হুজুর, ফরে হদে আঁই চেষ্টা গইজ্জুম, এহন লই যন 1000। কিচ্ছু হোয়া ন ফরিবো আঁরে। আঁরে ইন দিয়ে দে আল্লায়ে অনরা দিবাল্লাই। মাদ্রাসাত দিবাল্লাই, ইন অনরে দিদ্দে ন। ইন তো হনো হুজুর অক্কলে আনেদ্দে নয়। ইন আনেদ্দে দিবাল্লাই কিয়ামতর ময়দানত যেনে সোয়াবর ঠাল ফায়। এ ন না, না। এহন ইবায় হদ্দে, অনত্তু আঁরে দে হোয়া ন ফরিবো, অনত্তু কি লাদ্দে ইয়ান হ। যাইতে আইতে হত টিঁয়া লাইবো? বউত মানুষ আঁর জুমাত্তু আইবার সময় রেঙ্গুড় মা লত ফাই। একদিন নাই, এব্বে ঈদর দিন, মাইয়াফুয়া দুয়া লত ফাই, ইতারা চাইরোরা হাঁচা মা হানের। নীলা রিক্কার। তই রেঙ্গুড় লামিবার, মাইয়াফুয়া দুনুয়ার ইয়ান মাঝে গাড়িওয়ালা যা কিন্তু ন তুলে, গাড়িওয়ালা যা কিন্তু ন তুলে। তই আঁই গাড়িত কেন তুলি সামনে ইয়ত আইস্যি, ইতারা দিন চাইদ্দে, গাড়িওয়ালা ইয়ে হদ্দে, হডে যাইবা? হদ্দে নীলা। তো আইয়ো না, হদ্দে আঁরা নীলা যাইয়ুম, ঠিক আছে, কিন্তু আঁরাত্তু টিঁয়া নাই, টিঁয়া গিন আঁরাত্তুন ডাহাইটি গরি ফেলাই। ও আল্লাহ। আঁই চিন্তা গইল্লাম দে দুয়া মাইয়াফুয়া জীবনত মিছা হতা হইত ন ফারে, আর মিছা হতা হইলে অসুবিধা কি আছে? আঁই যাই ফারি। নীলা যা ফইয্যন্ত গাড়িওয়ালারে হইলাম দে ইতারা লই যারে, যেত টিঁয়া লাগে এত টিঁয়া তো আঁত্তু ল। সুবহানাল্লাহ। উগ্গা এক্সাম্পল, উদাহরণ বুঝাইদ্দে ভাই। বিফদত মানুষ মানুষর লাই। অনরারে হত সহযোগিতা ন গরে না, নাকি ন গরে? ও ভাই। তই এই জিনিস ইন যদি খেয়াল গরে, আর উগ্গা মাইনষরে হনোদিন সহযোগিতা ন গরি থাইত ন ফারিবা। ফারিবা না হনোদিন? ন ফারিবা। ইয়ো, ইবায় হদ্দে লাম্বা চুড়া কিচ্ছু নয়, অনত্তু যাতায়াত হত টিঁয়া লাগে ইয়ান হ। আসলে আল্লাহ তো ফরীক্ষা গরিবাল্লা ফাঠাইয়ে দে। ইবা হদ্দে আঁত্তুন ধরো না, তিন্না চাইরগো ছঅল বিছা ফরিবো তো, বেশি নয়। ঢং উগ্গা দি চাইয়ে দে। হঅ তিন্না চাইরগো নয়, জাগত্তুন বাছি বাছিয়রে, অনে যা বিছিয়রে লইত ফারন ইন লঅঙ্গই, ইন অ ভাই 3 বছর 7 বছর আগে ফইয্যন্ত আঁত্তু কিচ্ছু ন আছিল। ইন বেগ্গুন আঁরে হনে দিয়ে দে? ও আল্লাহ। জিবরিল আলাইহিস সালাতু ওয়াস সালাম ইবার ঘটনা ইয়ান ফুনিয়রে হদ্দুর গিয়ে ইবারে, ইবারেও ফরীক্ষা গরে দুয়া। হদ্দুর যাইয়রে আবার আই যারগই, ইবা হদ্দে ভাই, অনত্তু ডর লাগেদ্দে নাকি, আঁইও তো আইয়ি। এন হই জিবরিল আলাইহিস সালাতু ওয়াস সালামর উঅরে আতত ধরি হদ্দুর যারবার, জিবরিলে হদ্দে ভাই, অনত্তু আঁর আতত ধরা ন ফরিবো, অনত্তু ছঅল দিয়া ন ফরিবো। অনে মনে গইজ্জন দে আঁই মানুষ, আঁই মানুষ ন, আঁই জিবরিল। আল্লাহ আঁরে অনরারে ফরীক্ষা গরিবাল্লা ফাঠাইয়ে দে, অনে ফরীক্ষার মাঝে ফাস অই গিয়ন গই, আলহামদুলিল্লাহ। لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। শুকরিয়া গরিলে শুকরিয়ার নাজ নেয়ামত বাড়াই দিবো দে হনে? আল্লাহ। কিয়া, যে মালিকে দিয়ে, মালিকত্তু দিতে হনো অভাব নাই। আছে নে? নাই। দিলে ন ফুরাইবো। আঁই অনে দিলে তো ফুরাইবো। তো আঁই অনত্তুন গরা ফরেদ্দে মালিক যিবা তোয়ান গরিবা দিয়ে মা শুকরিয়া। শুকরিয়া কি? শুকরিয়া অলর ভিতরে 1 নম্বর শুকরিয়া অইলদে ফাঁচ ওয়াক্ত নামাজ আন টাইমর উঅরে ফরা। ফাইজ্জুম না ইনশাআল্লাহ? আল্লাহ ফত্যি গরুক, কবুল গরুক, আমিন হঅ। وآخر دعوانا أن الحمد لله رب العالمين.